มิสเซมยาอารมณ์เบะมิงลาบาชะอากุสเลตินสับปีเมสลังลิกาโรสายตูซิดรออากายชิตาทาเรตันเตตสาสุดเดสลังลิเบะพิบาเรสายตูโกเลทูเจซูตมาเรชะมิสเซมยาคันซานาซินปิจาบาอุชะဒီလိုအလံဝဲလာတဲ့ခီးမျိုးဟာညာဘက်လာတတ်တာမှာလာရောက်ကိုအပြုတ်ပြီးတော့သွားမှနွားကလူကိုတတ်တာဒါပေမဲ့တန်တေချောင်းရွာဘတော့ညာဘက်ဆိုရင်ဘယ်လှဲ့တမမလိုက်မှာမဟုတ်ဘူးဘာလို့လဲဦးအဲ့ဒီရွာတန်တေတော့နဲ့နေတယ်တန်တေတော့ထဲမှာတန်တေတစားတိုက်ရှိတယ်တိုက်ရှိတော့ဥစ္စာဆောင်တွေရှိတာပေါ့ပြီးတော့တိုက်ဆောက်ဘလူတရဲတွေလည်းရှိတယ်ကြက်ကောင်ကလည်းရှိတယ်လို့သတင်းကြည့်တယ်။ဒါကြောင့်အဲ့ဒီတော့ဘက်ကိုတော်ချမ်းမြေချမ်းဘသူမှမသွားဘူး။ဒါထက်ငတ်တူကအဲ့ဒီရွာကိုဘာလို့သွားချင်တာလဲ။ကျွန်တော်မိဘတွေရဲ့ဇာတိချက်မြုပ်ရွာမို့လို့ပါ။အလဲသွားမှာလိုက်ပို့နိုင်ရင်လိုက်ပို့ပါလားဦး။လက်ကပို့ပေးပါမယ်။ရေစီလှဲတိုက်ဆရာရှိလို့ပါကွယ်။လိုက်ပို့လို့မရဘူး။ဒီရွာမှာတခြားလှဲလဲမင်းငါလို့ရမှာမဟုတ်ဘူး။ခြေချင်းသွားမှရမှာ။ဒါဆိုရင်တော့ခြေချင်းပဲတွားရတော့မှာပေါ့လူငယ်တက်ပြင်းမှုတ်ထုတ်ပြီးရပ်ပို့ထားတဲ့ပြည်တိရှာစစ်တပ်သုံးကြောက်ပိတ်ဟောင်းလေးကိုပြင်လွယ်ပြီးရွာပြင်ကိုထွက်ခဲ့တယ်လူငယ်ဟာရုပ်ပြတ်တော်တွေချောင်းတွေဖုံးစိုးတော်များကိုဖျက်တမ်းပြီးတန်တေချောင်းရွာကိုဥတီလာခဲ့တယ်နောက်ဆုံးဖျက်တမ်းခဲ့တဲ့ကံပလူရွာမှာရွာသားတချို့ရဲ့လက်ညွန်ချက်တိုင်းတန်တေချောင်းရွာလေးစီကိုဥတီလှမ်းလာခဲ့လျာညနေတော်ဆောင်တဲ့ခါမှာရွာကိုခက်ပြက်ပြက်တွေ့ရပြီးတောင်ကုန်းလေးနီးကိုရောက်သွားတယ်။ဟောလက်တက်လေးသုံးလုံးပါလား။သူလက်တက်လေးများနီးကိုချင်းကပ်သွားတော့မောင်ရိပ်များတော်တော်လေးလွှမ်းစားပြုတ်နေပြီ။လက်တက်လေးများစီမှာမိခွေးရောင်ကလည်းလက်လက်လေးထွက်ပေါ်နေ။အေခဏန်ခလေးငုတ်တောင်ကြားတယ်။ညာတော်တော်မှောင်လာပြီးရွာလည်းလှမ်းသေးတယ်။ဒီလေတဲလေးတွေကလူတွေစီကပဲကုညီတောင်းပြီးတော့ခိဆက်မှာပဲအနည်းဆုံးလက်တဲ့နောက်ရောက်တော့တဲတကာများပိတ်ထားတဲ့တဲလေးတွေမှာစကားပြောတန်ရှိမောတောင်းကြတယ်ရှောက်ကြတော့မိမတန်ရောခလင်းကိုတန်တွေပါကြတယ်လက်သိန်းတောင်ရွာတဲ့ကိုပြန်ဝင်ကြသည်ပဲဒီမှာပဲနေနေကြပုံပဲတဲချင်တို့တဲချင်တို့ခမညာသူကတဲရှိရက်ပြီးခေါ်တယ်ဘသူလဲကျွန်တော်ကခီးသွားတယောက်ပါဘယ်လိုလဲကွတယောက်ထဲလားဟုတ်ကဲ့တယောက်ထဲပါတန်တေချောင်းရွာကိုသွားမလို့ဩရွာဝေးသေးတယ်ညမှောင်နေပြီကဲကဲလားတဲထဲဝင်ဆယ်ပေပလက်ခန္ဓာကျဲဝင်းနေခန်းစီမရှိတော့တဲလုံးချင်းလေးထဲဝဲအသက်40ခန့်မိမကြီးကပြန်ဖူပတ်စစ်လေးကိုဖွာရင်ดูตะพักโคทองเลยะลุงแกกูคัสซูจิเดลากองเล่ไทดีแท้มาတော့ดุลิเมีย2หยกแท้เป้ชิเดเนปูปูชุบแยตอเมียพ้นซอตอเมียกูง้าไม้คันผิดตันละแกยะลุลุงแกมาอตอเล่เป็นบ้านนี่บีเฉเป็ดเล็บเป็ดถ่ายจาเดจนอเนเมียลุเยบาจนอมีบาเยฉะเมยยอเล่ผิดเดตันเตช้างยอสีอเล่บัดลาดาบาอุเลโดก็แลตันเตช้างยัวก็เปล่ะเฮ้เอ้เจ้าโดแลตันเตช้างก็บ่เจ้าน่ะแม่ก็วินจีเด้ดาก็เจ้าเยสนีมะญะเลยดาแทงัดตุเยมีบ้าฤยาตันเตช้างก็สรอบดุฤเมียนแลจนอเยเผ่ก็อุ묘ติมาอเมียก็จนอลุมาไม่ติดเตกินมาเบ้ส่งตั๋วพี่สุบ่าร่อหุล่ะมองยินเล่พะยา묘ติสรอချင်မကြီးမျိုးတင်လာကွဲ့ကြောက်ရသူငယ်ချင်းမျိုးတင်ဆိုတာရှိတယ်။သူကရွာနေပြီးပြတ်သွားတာနှစ်ပေါင်း20လောက်ရှိပြီ။သူ့ရဲ့ချင်မတွေကတမန်လူထိုက်ကြီးနေလို့သူချင်မကြီးလို့ခေါ်တယ်။ဟုတ်တယ်ဦး။ကျွန်တော်ဖေရဲ့ချင်မတွေကတမန်ထန်းနဲ့နဲ့ပုံကြီးတယ်။ပြီးတော့အဖေဟာမိုးရစာတေးရွာကထွက်ခဲ့တာနှစ်20ကျော်ပြီလို့ပြောပြတယ်။ဟုတ်ပြီ။ဒါဆိုမရင်လေဖေဟာကြောက်သူငယ်ချင်းပေါ့။ตาทำเองกูล่ะมิ้นเผ่ก็มาปาปูล่ะอภัยปีแก่ได้นึกก็ไปส่งทัวไป
อ๋อใช่ยาเลยตาเธออุลิโดะแลเต็งตาเราชวาได้เปียมวนจาบุล่ะดิแลแต่มาเป็นนี่จาล่ะเอ๋ชวาได้มวนดอกบ่าวกว่างาโดะดิแลแต่ด้วยมาเนียราโพใจเดตาเธอเมนชวาโกลาเลยะอองตันเตช่องยั่วมาเมนเผยอเมียวฤทธิ์ติล่ะอเผ่มาโกจีอุโซวินเนอมัจีทั่วปยาโรฤทธิ์เดลุพะยาเปียวปูเดอเผ่ยามะซ้นเกมาตุ้มวนจินฤทธิ์ติเดสัตติยั่วโกตั้วแลเปียอองตั้วแลบาซโลจนอลาแก่ดาตาสวยดอมยินเลยอลาก้องเปมคันน้องตั้วบีกูซูวินโลขอเดตาติโกตรุยะมะจีซอมะปยาบาชวามาปะละยอกาปิตรงาติซงตั้วดาลิงาเนชิยอบอดาซูจนดออีชีโกจีดอกอมะชิดออบอหอลาเอลิกเวชวามาอริดองวาไกยอกาจายอกดอยวาลุรีตวาลอกปยอกตั้วเรชวาเปมตะบาเปกวาရွာဦးဖုံးတော့ကြီးဦးစန်းချိန်ကဲလို့ကြံလူတွေမသေးပဲရွာမပြတ်ခဲ့တာဒါဆိုရင်ရွာဦးကျောင်းဆရာတော်ရှိနေသေးတာပေါ့နော်အေးပေါ့ဆရာတော်ကရှိသေးတယ်ဒါပေမဲ့တော်တော်အိုနေပြီသူတို့တွေစကားကောင်းနေကြစင်မှာနှပေးမှာဆက်လေးဖွာပြီးညင်နေသောတော်မမြကလေးလူရဲကိုကြည့်ပြီးတော့ကဲကိုဝင်းကြီးစကားတန်းရှင်းပါလားကောင်းလေးမှာခေးပန်းလာတဲ့ဟာစာရောပေါ့ทำไมหินจุยอ่ะပြောပြီးတော်မြကလေးပြန်ပူပတ်ဆက်လိုက်ကြည့်ကိုမြေဆက်လိုက်ခွက်တဲ့ကောင်းဆိုင်ထည့်ပြီးထ ਾਇ ယာမထားဖို့ပြင်တယ်တော်မြကလေးကပြောတော့လူရဲ့ဘက်ကပုတ်စားတယ်ဒါပေမဲ့ဥဝင်းကြီးသူ့မိမောင်လက်ကပြတယ်မိမရဲ့ကျုပ်တို့မှာညစာဘာကြမ်းလို့လဲညနေတုန်းကကျုပ်တို့လင်မယာစားတာဟင်ကောထမင်းမှာကုံသွားပြီလေမင်းမဘာမှလည်းကြွစရာမရှိဘဲနဲ့လောကလုံးနေတယ်တဆက်ထဲမှာဦးဝင်းကြီးကလူရဲကိုခက်တိတိကြည့်ပြီးတော့ခပြက်ပြက်ပြောတယ်မောင်ရင့်မှလည်းစားစရာမုတ်တွေဘာတွေပါမှာပေါ့ခေးသွားတဲ့ဆိုတော့ရေဘူးလဲဆောင်းလာမှာပေါ့ဒီတော့ပါလာတဲ့မုတ်စာရေတောက်ပြီးတော့အေးဟုတ်လားကျုပ်ကစနင်တန်းနဲ့ချီမီကိုထည့်ပေးမယ်ကျွန်တော်ကတော့ပုံမရှိဘူးဒီမှာပဲအေးကျွန်တော်မိတော့ရရင်ရွာကိုသွားကျင်တယ်စာပေါ်တော့ဖွာရေးမကြည့်ပါဘူးတရချင်ကြီးရွာစီကိုသွားဖို့မစင်စားနဲ့မောင်ရင်ကတန်တေချောင်းရွာကြောင့်ကိုမသိသေးဘူးလားအမတန်မှမြေကျန်းတယ်ဒီစင်းပြုတ်ကုန်းမှာတော့ကြုတ်ပြီးရင်ပြီးတယ်မောင်ရင်တော့အန္တရာယ်မရှိစေရဘူးဒီကနေရွာဘက်သွားရမယ်လန်ခီမှာရွာတင်းချောင်းဖြတ်ရမယ်အဲ့ဒီတင်းချောင်းမြေကလှုပ်ကြမ်းတာနေမြေဒေသရထကိုမသိပဲညာဘက်ကြီးမသွားနဲ့ကြုတ်စိတ်မချဘူးကြုတ်လည်းပဲလိုက်ဖို့မနိုင်ဘူးဒီတော့ဒီညဒီမှာပဲအေးဟုတ်ပြီလားဟုတ်ကဲ့ကျေးဇူးပါဦးကျွန်တော်လည်းအဖေမသေးခင်ကခိုင်ခဲ့လို့တာလာရတာဘူးမသိပါမသိပါပဲရွာမှာအမျိုးလဲမရှိတော့မနဲ့ရွာတဲ့ဝင်ပြီးဆရာတော်ကြီးကိုတော့ဖူးရမှာပေါ့အေးအေးကောင်းပါလေရွက်ွယ်လူရဲလန်ခုလက်ကမ္ဘလူရွာမှာဝယ်လာခဲ့တဲ့ကောင်းညင်တို့ကိုဖြစ်စားပြီးခြေဘူးထဲမှာရစ်ကိုမော့တော့ပြီးတော့ဖျားချမ်းပေါ့ကိုမလှဲချခင်ဖျားဝစ်ပြဖို့ကောင်းရင်ကိုမော့ကြည့်တယ်ဖျားစင်လည်းမရှိပါလားလက်တဲမမို့ဖျားစင်လည်းမရှိဖျားစစ်တွေရုပ်ပုံကကြက်လေတော့ရှင့်တော်သေးမထူးပါဘူးဒီတိုင်းပဲဖျားကိုရေမှကတော့ပြီးတော့အဲ့ရတော့မယ်သူဘလောက်ထိအိပ်ပျော့သွားလဲမသိဘူးအိမ်မက်ထဲမှာသူဖခင်ရက်ထုတ်ကြည့်ကိုတွေ့တယ်မူဝဲရိုင်ထိုးနေတဲ့ဖခင်ကသူ့ကိုလက်ညှိုးငေါငေါထိုးပြီးတစုံတရာအဟိပျော့ဆိုတယ်မိမရှုပ်တာမင်းဟာမေမေရှုပ်ရက်သားမင်းအမေကပရလောကသူသိရလားသူဟာလူမဟုတ်ဘူးသူကငါကတင်ထားတာသူကငါပေါ်သစ္စာဖောက်တယ်ဘာဖုန်ကြီးဦးစန်းချိန်ကြောင်သူကငါကတင်ခွင့်ရတာဂူတော့တရေမတဆေမနာနာဘဝမကငါပေါ်သစ္စာဖောက်သွားတယ်သူကငါမုန်းတယ်အယံမုန်းတယ်အဖေမူးလာတိုင်းသူကဒီလိုပြောခဲ့ပူတယ်နေစင်ရထိုရရကိုသူနားမလဲခဲ့ဘူးအွှဲရောက်လာပြီးတိတက်လာတော့ထုတ်စကားထိပ်ပက်ကိုမမေးရဲဘူးမမေးဖြစ်ဘူးအဖေကမမူးရင်စကားမပြောဘူးမူးတဲ့ခါမှာတော့ထုတ်စကားတွေကိုအထိပ်ပက်တွေကိုရှင်းမပြဘူးနောက်တော့အဖေအမေကိုစိတ်နာပြီးပြောချင်းရပြောချင်းပဲလို့သာသူ့မှတ်ယူခဲ့တယ်အမေကလည်းအမေပဲနှိုးဆိုးရွယ်မှာသူ့ကိုမိခင်စိတ်ကင်းမဲ့စွာထားခဲ့ပြီးပျောက်ရှင်မလားပျောက်ခဲ့တယ်သူ့အရွယ်ရောက်တိတက်ဆမှာကြားသိရတာတရုံးနေတဲ့မြို့မှာရှန်ကုန်မြို့က
อามาขังกุมนิจิตคุยกุศลเล็บจิตุกตามยุสตุจากุลิลูจินเนลเล็บเยตัวเร่เดอไม่มีชีเดียพิฮาเชทุกจิสับจิเกเรบลูเบ็บจิปัสสิพิฮาเชมูลาไรตุมยันนาโกเล่นยงงอทูบีไม่โกนันาจิจิปยอเรน้าส่งตัวน้ามาขังตาลูชอบไปสิโกเล็ดทว่าเกเรพยายามช่วยตัวน้องเลยลาบิดาตัวโอเหี้ยบอยู่เลยขณะนี้เราชอบติ้งใจอยู่ชาวนาเลยตัวเส้นยืนยันเนี่ยชอบติ้งใจกูเที่ยวเองเลยทุกสิ่งติ้งใจชีกูบอกมาแม่ไม่ท่านนี่เลยเอามาลุยเมจิกาตุสิชาวนาเลยตัวเทียนสวาลุเมจิกูจิเลียชีสิมาลุเมจิอาตุกูเพี้ยจอดตัวไปติ้งใจว่ามาข้าเท่าเฉินเนี่ยทว่าข้าพยายามติ้งใจว่ามาไม่ยืนยันด้วยหันเนี่ยยงเงยตัวหันเนี่ยตัวหลังลุจิเลยเพื่อกูจีบีลุยเอซึ่งกองจีมยาสวัสดิ์เชียร์เลยแต่แกรอเพียสนิมยาติสาพามุกูเชียร์ในอ่างคังแกยาตูเพียท้าวราจีกวนนี่ตูถ้าเจ้าเพื่อกูตุตนาเลยกูรู้ลุเมจิกูจับไปเพียยงเลียสวัสดิ์จังแกดาวกูตุยารอตูวันเนเรตูนั่นนี่ติดใช้เลยลุเช็คนั้นนูลาเลยดีลุนูลาติดได้เพื่อกูตนาตัวสกายเชียร์ได้มาจันทีเลยตูฮะมาเอมี่ยามาเมลิพีเดโมทันละทันยามยากงเงจิเดทว่าเอ็มแม่มีคู่ตูตะข้ามาแม่ผู้บุทว่าสิงชอบไปสิมาคุยระก่อนเย่สะสวยเงี้ยเงี้ยอุตังจามีเดทว่าใครมาว่าจังเข้มบอลรู้เลยเดชั่ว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 ตันเตเตเนดูดูสกับเจ้าตันเตเตเดดึงขามาทบปอลาเลยดึงขันเดมาทอมยากลินเนอุ้งจิตุเย่ชี้ชับเจ้าตาเมเช่นเจ้าคดีต่อบากว่าบาเป็ดพี่ๆงาตุ้งเงยเฉยตากูฉันตาเปียมาเป้ตั้งไหนงาตุ้งกูชัววัดที่เล็บปุ๋ยฉันนะในโจมยาลุติละไอที่กองเลียสานีดาบาเป็ดพี่ๆตุ้งกูมีบามาไม่จีเนะงาตุ้งเงยเฉยตากูงาฉันตาเปียมาเป้ตุ้งรู้เลยบาเรียบย้อนจ้าด่าเลยลุยเอ็ดวยเอ็นวยเอ็นนักสมัยอิปโยตัวเลยขี้ปัญญาเจ้าตัวนั่นนี่เช้าเช้าไอ้เปล่าแกเลยตะโกนลงปุ่นนี่แหละมันโน้ตัวเลยกบยากระดิลุเล่ท่าไปป้าวินจิวจิกันตามเอาจิมิได้ย่าเลยได้พ่อมาไอ้แค่ด่ากูเปลือบพิจารณ์เลยตาเปลือบพิจารณ์เลยเข้าป่าเลยที่ต่างของพ่อมาเลยได้ตรงเลยอู้วินจิวได้พ่อมาง่ายไอ้แค่ด่ากูเปลือบพิจารณ์เลยถ้าส่วนยังอุ้งจีดูว่าลุงมาเขาเหยละยาทุบยันแต่เรียคลื่องูตันดีก็ไม่มาเรียสกัดตันดีก็งาจาเร่กูเตียงมาไม่ชิดอบุและแต่เรียเลยไม่ชิบุและแต่เรียเนี่ยมาแต่งเอาแต่งสวยไปจะมาดอลาพยายาอุ้งจีดูสุดาจะด้วยเนี่ยดูเร่ตัวหาแต่รอลุงมาเขาไหนบุลุยมาตัดติเนี่ยลาตุ้มเขาตัวเลยนานาภาวะโดนในปัตตบีอุซงด้วยจงยาได้พิษสมุอ่อนอ่อนที่ละมีเจ้าโยได้มาสิตัวเลยเจ้าพ่อไอ้กุศลบีต่างคนบอกว่าสิ่งเจ๊เกเรลุยเอจะตีคงมีคนเล่จีเล่จีเน่โฮเอาไว้สิมาตัวยาได้ช่วยเล่สิกุตุเชตเน่ย่าเรื่องว่าทำไมยากเลี้ยงเอาย่าสาจุยพูดจูซาร์โรอุ้งจีอยากกังกว่าเกเรจะด้วยจุยเร่เป็นสิด้วยงาสามีมาโซโลเบ้อุ้งจีก้าจับเส้นเป็นเม่ง่าพยายามให้บางชิปเสนอลูตัวเงยจี้ยาตาแสดงเงาเก้าเกยปีแค่ดาเบ้ง่าตาดมยากลีจุดเด็ดเป็นเสด็จกูตัวเงยย่าสาเห็นกองจุดเด็ดที่มีอาปาเตียสามีเย่ปลุกทุกข์สุดในจงมาเลยถ้าเจ้ามืออุ้งจีกับยอแค่ดาเบ้ง่าตัวเงยจี้ยาตากูฉันดาไปเลยบ้าเลยง่าพยายามตัวเงยจี้อุ้งจีกับเตบีรอจับเสนอชาดานี่ไหมลุยเอ๋ชอบยันแหลกว่ากูจบเฉยช่างกันเศร้าอีกชาวลาเลยดีตันเตช่างกูพลุบเฉยมาเลยเชียร์มันได้เปล่าลูกค้าเล่าไปใช่ไหมลุยเอ๋พังไม่เฉยนะกูมาเข้าดูพนักโชว์จบไปเอ็กซ์เลยบีร์เชียร์ได้อุ้งเส้นเลยฮานี่ตัววันไปกูตุ๊บเฉยเลยชอบยันเล็กกว่ามีอาคุปเชื่อจอบีเดนเอาชอบติ้งใจมันเชียร์เลยชอบติ้งใจมาเล็กกว่าดูแย่เลยมาสู้ชมยังไปเอาหนีเลยก็มีในประมาณที่สิบปี
ทุ่นจริงกงบอกว่าถ้าเป็นปีกอาชีพยังใจเนี่ยที่ดีที่เปล่าอย่างนี้เลยสียแต่สามชิวโอ้กูห้องตรงลงเนี่ยขลังละโอ้กูตรงกูตัดตัวยาบีมาแต่ยาวด้วยเลยลูกเย่ชาวกาได้ซื้อในเดตินยังกงกูจบแค่ปีเดียวแล้วหลังจากนั้นสั่งแล้วชาวหลังเลียจะเข้าวาสิโอพีพิกัดสังขตาเลยตั้งแต่ชาวยาสกุลชาวตัวเลยตัวเล่ชวนเล่นหลังได้วันละแก่ปีหลังไปเวียมาชาวเอ็มยานเนี่ยแต่ตั้งแต่เอ็มยากงเงี้ยชิเคเลยชวนตัวชวนตามยากันเลยตัวเย่อินเชียวเอ็มยาบอกกันละกันแต่ตะการเล่พูดถ้าตอบเสียมยากันละกันพนักชูอินเชียสโนปมาตละกันลูกเย่กูเส้นยิ่งสวยแก่ขจีเลยคลีเรื่อยมาชวนเล่นเล่นมาเปลี่ยนล้อสกสารนิจายมากษัตริย์ป่วยกุยเฉบีลูกเย่กูสู้สันสวัสดีเลยเปลี่ยนป้ามาลูกตุ๋นชอบเอาเนื้อละเลยตัวเย่ตั้งแต่ช่างยวนลิสิกูเฉลี่ยตานาตั้งเปลี่ยนบีหัวสาทาเลยมีตาลูกเย่ตั้งปงอัฐิตาปนเหลืองแค่เดลูกเย่กูทุ่งสันสวัสดีขจีจะไหมแต่ช่วงคลีเรื่อยมาตัวเย่นาคมติมตาไล่ละเลยลูกเย่แต่ชาลงเนช็อกโกแลตยาโกและตัดสกสารทบีตุนออกมาปลาได้คลิมยาโกเว้งอาไปเลยอะกูว่าจะรู้ยาโกอะไรลาลาลาปัตุสิโกลาลาเลยง่ายไปจีเนจิโรดูสิลาลาอุโซเวเนทบยาได้ตีละอะกูยาเลยจีโซเวโนทบจีทบยาโรเตทวาราจ้าบีถ้าส่วนยิ่งอุเวนจีเนทำมันยาเลดูก็ตีละอ๋อซิมจุนก็ว่าเลดแม่เนี่ยได้อุเลดูละตัวเล่นชัวมาไปเลยยกกับจรวงะส่งตัวเลยเลยถ้าสูชัวอุจังเสียดูอุสันเชิงก็ชิดละเสียดูชิดเลยชัวอุจังมาชัวอุจังว่าไปมาเล็กกว่าลาลาจงเลยเปล่าไหมแต่ไงตัวเราชัวอุจังชาวลาเลยจังเว้นไปเลยมาท่านน้องเป็นเด็กมาเป็นด้วยไส้ถาเลยเจ้ามาเสียเราจีเย่กูยินจีนับไปเย่ก็ไปอยากจีอุขินสกัดเราจังไปอยากส่งเชิดสองทักกูประมาณเดียกูจังบอกชาวโตพยายามส่งชิมมาว่าเป็นและทางกูมาทางนี้ได้พงชีอุกูพูดด้วยอะไรตาเราจังได้เสียเราจีอุสันชิมมาเสียเราจีมายักเขามวยผิวจีมากูมองกูเลยอะข้ากูเชื่อใจมีลูกเย่กูสุขใจจีเลยเหตุการณ์เลียประตูเลยจะไปดูว่าลูกเย่ปะเหตุการณ์เลียมีบาดเลียประตูเรียนยันเลยพงศ์จีอาที่ช่วยเจ้ามาแต่ที่ต้องลาดาว่าต้องใส่จอแก่ปีสุดอชาดูชาตาห้องเต็มไม่ติดตัวไม่ชิบุมาลาปะจะไปดูว่าพักแห่งรออุ้มโยเต็มอ่ะไม่ยารอทำยาติงจีปะเพนแดเมกาที่ยากันในทุกข์ตัวละนี่บอกนะเซจอบาบีโอ้กาเลเพกามิวเต็นละโหชิมาจิจิเนกองละเต็นบาพยาเดเบรอยาเพกาชิมาเรทุลุชาชาจิเนตาเข้าบาร์เลยเงินเมียชิมาจิลุติยาบาร์เลยเข้าบีเข้าบีตาแทมิวเต็นก็ไม่ชิดอบบ่เข้าละเต็นบาเพปิกเกเดนในการส่งบาร์เลยอ๋อเพี้ยเลยกว่าอาตชิลาลิสจบเงี้ยยืนแน่งาตะเพ็ดขาเลยป้าเจ้าเมียส่งป้าตัวแก่ได้เลยเพี้ยเสียตาเต้าป่าเลยเพี้ยไอที่ยาเจ้าเป๋แต่จวนบิดอเตียดับบ้าโจงาตะเพ็ดมีอยู่เนี่ยลูกกองเลยป้าที่ชวนมาในเดือนว่าเทียร้องมาเต้าเป็นเนยชะตมาพิสตัวได้เลยเต็มป้าเพี้ยเดบิวต์เหรออเมริกาเดบิวต์เหรอเล่นในตาใช่ไหมน้อยยกจากน้ากูไล่เปลี่ยนตัวไปเลยอดีตมาเนี่ยพยายามสติใครปีชกูเนี่ยแทนตัวอยากกาชกัดสวกัดเตียใช่ไหมลุยเย่ชอบถ่ายชกูจ่ายตัวด้วยพงจีโอมาลุนสว่าอ้อตัวเลยแล้วเราจะช้าพี่ตัวเลยบลูญาติจีกาน้อยยกจากน้ากูไล่เปลี่ยนได้เข้าหลักกาเลยเข้าป่าเลยพี่อะฉันก็ว่าอัตตาอมาคังกมเนียกุศลเลยกุตามยินเนลเปียตัวราบาอเพนเนมโยกาลุเรียบยาลุดเบรอติกายาราเบรอว่าอดิเชนดงกาคลิกสุดบ้ามาติชาสวามติกายาจังบาไม่เลยแต่คลิมาบาลากบว่ากมติลิจิ
ตาแทะตะการเลี้ยเพกาตะการเลโก้แป๊บเชลโลดีวาสิลาไข่ด่าเลยติมบ้าพยาอเพียโกเนี่ยมาโกต่อด้วยบาลูมาเกเดอเพียชัวก้าทักเก็บีเดนเอาไปชัวโกเปียมาลาพิจารณาปัตตบีตัวโกเรมาเรโกตั้มปั่นบูบาปีรอตะเบรอยายเมกาคุยอะไรต่อเดชมาซาตาซานเนตุดูฮอดีอัลเลตงจังโกดีกอบูเลเดแทกแกบาเรพอพอလူရဲ့ပြပြဆူဆူကြော့ပေါ်အိတ်လေးထဲမှာလေးတော့ကော်ဘူးအနီလေးကိုထုတ်ယူတယ်။ဘူးဖုံးကိုဖွင့်တော့ဘူးရက်ရှိဂွန်းပြပြပေါ်မှာအက်လေးသုံးချောင်းထိုအက်လေးတွေမှာတလမခန့်သာရှိပြီးတော့နဖပေါင်းမရှိဘူး။အမေကစတဲ့မှာဘလို့ရထားလဲဆိုတော့သူဘလို့မှနေလို့မရတော့လို့ထွက်သွားတာပါ။ဘယ်တော့မှပြတ်မလာတော့ဘူး။သူရဲ့လောလက်စာတွေထားခဲ့တယ်။အဲ့ဒါတွေကိုထုတ်ခွဲပြီးတော့ရင်းနှီးစားတော့ပါတယ်။ပြီးတော့သူထားခဲ့တဲ့အုံချောင်းကိုကျေစုချင်းစီရတော့ဥဆန်းချင်းစီပေးပြအောင်ပေးပေးပါလို့ရေးထားခဲ့ပါတယ်ဖုံဖုံနေပါအောင်တကလေးရဲ့ဒီအုံချောင်းကိုတကမလေးမြတ်တင်ကြီးဖယ်ချင်ရပေးခဲ့တာလဲအဖေပြောတာတော့အမေပြောက်သွားတဲ့နေ့ကပဲအမေအဲ့ရခေါင်းပေါ်မှာစာနဲ့တူတူတွေ့တာတဲ့လက်ကင်ပေါ်နဲ့ထုတ်ထားတဲ့အမေရဲ့လှုပ်လက်စာတွေထဲထဲထုတ်ခုပါတွေ့ရတာတဲ့သားဆိုဟိုဒီအတွေ့ရကြတဲ့ကတကလေးရဲ့အဖေကဖုန်ကြီးကိုဘာကြောင့်မြန်လာမပေးတာလဲအဲ့ဒီတုန်းကတော့အမေလင်ငယ်နောက်လိုက်သွားတဲ့တည်ရင်ကတမျိုးလုံးပြန့်နှံ့နေတော့အဖေလဲချက်လုံးလို့အရက်ချီဖိတောက်နေတာနဲ့ဖုန်ကြီးကိုမရောက်ဖြစ်ဦးပြရဒါပေမဲ့အဲ့ဒီအပူကိုတော့ဗီဒီယိုထဲမှာမှတ်မရရသိမ်းထားခဲ့ပါတယ်အဖေဟာတေကန်နီမှအဲ့ဒါတွေကိုတတိယပြီးတပေးတော့ကိုအပုတ်ခိုင်းတာပါဖဖုံကိုလည်းကတော့လိုက်ကြောင်းချက်တင်ပေးပါလို့ပြောသွားပါတယ်ဖြစ်ရလေဒီအတွေ့ကိုအဲ့ဒီတုန်းကသာလာပေးခဲ့ရင်တမျိုးကြံလို့ရသေးတယ်ကူတော့လွန်ကုန်ပြီပေါ့ဘလို့လွန်ကုန်တာလဲဖေရအေးနောက်တော့အခါသိရင်ပြောပြမှာပေါ့ကွယ်ခုချိန်မှာဖဖုံပြောနိုင်တာကတကာမလေးမြတ်တင်ကြီးဟာလင်ငယ်နောက်ကိုလိုက်ပြတာမဖြစ်နိုင်ဘူးသူခမာဘလို့အန်ဒီယမျိုးကိုကြောက်ရောက်သွားလဲမသိနိုင်ဘူးဒါဆိုရင်အမေကတည်သွားတာလားဘဖုံအေးတည်သွားတယ်လို့တော့ဘဖုံကြီးမထင်ဘူးဒါပေမဲ့တည်ကြတာတခုကတော့ဒီအက်လေးတွေကိုတကာလေးရဲ့ဖေတွေ့ပြီးတဲ့ချိန်ကစပြီးတကာမလေးမြတ်တင်ကြီးဟာတကာလေးတို့တဖားစီကိုဘယ်တော့မှပြန်မလာနိုင်တော့ဘူးဆိုတာပဲအေးလေအချင်းနေပေးတဲ့တစ်ချိန်ကြရင်တော့လူလေးနားလဲလာမှာပါဖုန်ကြီးကတော့လော်ကီရေရကိစ္စတွေကိုမပြောချင်ဘူးကဲကဲတခါလေးရဲ့ကြီးတော်နဲ့ပတ်ကြီးတို့ကိုဖုန်ကြီးကောက်ကောက်သိပါတယ်သူတို့ကလည်းစွန်ပါသွားကြပြီဆိုတော့တခါလေးဒီရွာမှာရှိတော့ဘသူအိမ်မှာတဲမလဲတဲခွဆရာမရှိတော့ဒီကြောင်မှာပဲတဲဖို့ကွယ်ဖုန်ကြီးခွင့်ပြုပါတယ်ကျေးဇူးကြီးလာပါတယ်ဖေရလောလောဆယ်တော့ဖဖုံရဲ့ကြောင်မှာပဲတဲခွင့်ပြုပါအေးအေးတဲပါကွယ်တဲပါတန်တေချောင်းရွာလေးမှာနှစ်ရက်ခန့်နေပြီးတော့လူရဲမှာရွှေသူရွှေသားတွေနဲ့ရင်းနှီးခင်မိခဲ့တဲ့အထူးသဖြင့်တော်ပြဥစိုးဝင်းတို့နဲ့တူတော်တယ်လို့ဆိုတဲ့လူဦးကြီးအောင်တင်ကလူရဲကိုတူသားတယောက်လို့ခင်မိရင်းနှီးစွာဆက်ဆံတယ်လူရဲဖခင်ချီမကြီးဦးမျိုးတင်နဲ့ရင်းနှီးတော့ငယ်သူငယ်ချင်းများဖြစ်ကြတဲ့ဦးမြဝင်းဦးလာမျိုးမြင့်နဲ့သူတို့ရဲ့အိမ်ကိုလူရဲကိုညစာဖိတ်ချပြီးလူရဲဖခင်ကြောင့်ကိုမေးမြန်းတယ်ငါတို့ငယ်ချင်းကြီးကအမတန်သဘောကောင်းပြီးရိုးအေးတာဘလို့ဖြစ်ပြီးတော့ရထုတ်ကြီးဖြစ်သွားလဲအမေချောက်ပေါ်အမေသစ္စာမရှိလို့နေပေါင်းမင်းအမေနမယားဘသူလဲတော်မြတ်တင်ကြည့်ပါသူကဖေရွာလဲနမယားကတော်လှတယ်အမေကဒီတန်တေချောင်းရွာသူလို့အဖေပြောတယ်ဒီရွာမှာပဲညာပြီးဒီရွာကနေနှုတ်ဦးသဘောတူထွက်ခဲ့ကြတာတဲ့ဘယ်ရလာဟုတ်မှာလဲမင်းဖေကြီးစားနှွဲ့ရှိရွာလေဘန်းရကုံစုံဆိုင်ပိုင်ရှင်မနှွဲ့ရှိမျိုးတင်တဲ့နှွဲ့ရှိတို့ကတမီကြီးစားဖြစ်နေတာကိုအဲ့ဒီတုန်းကတရွာလုံးသိတယ်နောက်တော့ဘာဖြစ်လဲမသိပါဘူးမင်းရဲ့ဖေကနှွဲ့ရှိကိုပြစ်ပြီးရွာထွက်သွားတယ်အဲ့ဒီတည်းကသူ့တရင်ကလုံးဝဆန္ဒပြတ်သွားတာ
ตาสูจน้องเมียตียาตุมาเข้าปุ๋ละเอ๋ตียามาญาติจีสุดแดนแม่แน่ไม่เคยเปรองกามาไม่ใช่แกปุ๋อเพื่อพี่ร่าดอกเมียตุลุเบตันเตช่างยากาลุพี่เร่งาดัวเมนเพียตุงเงินมาเอดีตวังงาดัวกลาตาเร่ชัวมาเอ็งจีตียาเล่าเบชิดากลาตมีมันตมยาชัวตุพี่จูอาลงดัวติดเดญาติจีสุดาไม่ใช่ปุ๋ถ้าเธอไม่เมกาพลูเฉยเยมอยู่เลยจะน้องไงรอมาติวอพยานคาเดเลอมุลุนดอกเจ้าพูดเด็ดตัดโต้ล่าเด็ดอตาลีเดมาพูดอุ่นเหนียวไปเด็ดไม่เอามาตัดโต้เลต้าพูดอ่ะไม่เอามีพูดเด็ดสุดาพี่ในบาร์เลยไม่พยานตันอยู่บาร์เลยลูเย่ด้วยสตาใหญ่ใหญ่ไปที่แบลูไงตาบ่าวใจมันตียาที่เกือบปมมุติจันเนก็ว่าทารายชาก็ปูบีรามยินชนะทีดอเลตุมีคะแนนปัตตบีที่จะสอดตียาพูลุยส่งพิจัดงาเมจังก็มตียาเมชิงาติยากามาพยามบุเมฮาปตูเลเพียรดอทีตันเตช่องงาเรดียาลุยเพียรดอเลเมยาดียาตามหอบูเดปีดอเสียดอจี้อะไรไม่ชิดเดตมโยจีพาเรดีอัดตรงจังก็อดีตรงงาตาเปย์ตมโยจันลุยชาติเดเดดิสการ์ดยัดตัดเอาซะเนี่ยปีดอเมลิงเงินนักกุลไลดามาหอบูเดเสียโรจิยาอเมจังกุติลูอเมโยกกองติลูดาริโออัชามาชาพยอนัยดาขัดดาเสียโรจิยาอดีนอกไปอเมเนปัตตาบีลงวัสกามาหาวตัดเอาอะไรจีบิสุดอเตียภาวนาเปชัญญาตุลูอัทโชเชมปอมเมลอกี้เยรุเนมาปัตตาชินอบุติมาเยดีดองาปัตตาเปมาชายาอองส่งซายารอมาบอตอนนี้มาเราลุยตุ๊กพาเข็นเนี่ยต้องมียีซับสิเคเร่ตอนนี้ชีกุลิลาบุชาเล่ไปมาทุกเดือนต่อกงสงสัยกุทักเคเร่ตอนนี้ชีเอกงสงสัยชาวันเดมาต้องไม่หนักฮะจะเอาเอ็งจีเอชีกุอภิเษกชาบิโร่ใส่เข็นท่าเร่ตุยอกตัวเราสังกุมาตั้งอยู่จอมิคลิทายเนี่ยเซบอลเล่ลุจิลุโอ้ฮักเกอกุเซบอลเล่ดูยาดีมาปะลุยเซบอเลกุชิบิก็มาเลี้ยวจิมิเดะก็มาเลี้ยตาโยไซเซลิยาวเวนลันลาน่าดันเบาเบาเนื้อของกองกองนักขังเลี้ยมันดีถ้วยเนบิอันนี้กายจิมาตัวโตชอบมอตอมิงคลีเบะลุยเชิงเขามิเดะตัวโตชอบแรกก็มาเลี้ยบันละแต่เจ้าเชลุจิด้วยกาตาผิวยิ้มยันเดบีตาโยยิ้มละตะการลุสตัวตาผิวบีดอชอบแรกไม่ชอบเลี้ยด้วยกาโอ้ยกายจิ้นลาเลยอันนี้ก็จิ้มขันบุอันนี้ก็จิ้มตุเล่ลากาชอบตัวบีเนี่ยน่าบอกมาพี่น่าสาวรีบอลาเลยตาอยู่แรงมันเคลียร์ริดแก่ลายช่อยยิ่งพลูไปจิ้มขันเนี่ยอันนี้ก็จิ้มเล็ดซึ้งๆลาเลยไปลุยเอ๋ตุ้ดเวนตุ้ก็มาเลี้ยงเป็ดแดนตมีมีจิ้งกุชิบีภาษาไทยมาแค่ทาร์เรสเซบอเลกุมินิดะเอ๋อกูเซเลียพยายามจิ้มเลยก็มาเลือดรีบมาเสบอเลโก้ที่บ้านมาเขบีระสิคันบากอมินีนิมันตรีทามิดะลุยเอชโกชะกันเนชิมิดะด้วยลุงตัวเร่เสเลกาปมาตัวระนับผู้พิจิตรเล็บสมิลิชาบีจะสมิจะทาระไม่มีชาวเลมาเปียวมีระตัวมีระกูอาบาร์เรด้วยลุงน่าเลยไปยามเข้าเป้าที่ว่าตัวเล็กๆก็ตั้งอยู่เป็นแม่ชอบเรื่องรถด้วยมิดาแต่แทนที่ยังยิ้มมาตอนนี้ชีตมีละเข้าป่าเลยอากูว่ามีโอกาสหลานในเอเดก็รู้ยศสดาเข้าละยิ้มมาอากูติดเด้ติดาบอกความอยู่รู้อยากก็มีโอกาสเอเดลากันได้เลยแต่เนี่ยรถเดียวมันลาบุช่วงนี้ชอบสกับเป็นลาจาระที่เดิมมีโอกาสเอเดชอบพิสูที่ว่าลุงชัดเจนตื่นเปลี่ยนวาระปีดอมยกอะไรตัวสูงยิ่งตัวลงก็ทิ้งได้จีจีจ่าได้กูเยะลุยเยะความยกนุสบีชอบเพียงกูทักแกเลยตัวหาชิวเพียและคุยมีกูพิจารณาแกปีดอตัวสันนี่กูชอบตัวเลยยิ่งมาลาเลยจะเข้ายุ่งจีดูจ่าเวะพยายามสิ่งของลีกูมันมีลิ้นแบบตัวด้วยเลยฮะสิ่งเล็กที่สุดบ้าละสิริเลหาสิริฮาวเลยเปแต่เป็นแม่ท้องตึงงั้นก็หลุดทารุตตะแปะเลย
ชวนได้ตอดลังวิดาวมุลวินเจมาได้สิบีรอเลียหุยมาเซดีที่ดอมาเซเลตัมยาตายานาเปียพยากองลาเรตอบันดัวเลเซดีปะเลมาช่างสงผู้ป่วยนี่เรตอบันยังส่งตัวการนักแข่งผิวบีรอเซดีผิวเลมาตะเป็นลาเรเจ้งาตระการลิมยาดีดีตรามิวสันเนสเลตันดูมายินจันตายาลาไปเดลูเยพยากุอายุมชุกรอบิโรพิคายตมยากุตุอภูปากากุกวนลุมบีพิจตอพักเห็นจีเนเปซีเปเวช่องหนึ่งมันมติเดไม่เห็นจีกุอัมยาตันเปเวมีเดดินเอาตุทายามาถาบีเซดิกุและยาจิเลปันลิยาจะหูเต้าซิกุชอบโตมันมีเรื่องต่อมีคนกุตุยาลุอันอบีชิลเลมยาตุตัวเรตุ้ดุยาดาชนะผิวเอ็นจิและชิโกเช็ดทำให้สยามประพันธ์ลีเน่ด้วยวัฒนธรรมแต่แบบชดจะต้องลีกูทงทาเร่ไม่คลีเดียวจะจบลีทันบิดอพยาวิผิวเน่ผิวพื้นลาบาจอดเฉเน่ไม่คลีกูไปได้ด้วยเนียบีและอุชิทาเร่ตุมาเย่และช่างผิวผิวนุ่นลีมยากาจอดเซนลีมยาเป็นตัวยาเร่ที่เดต้ากูชอบเดียที่ลูผิวพื้นลาบาต่อไม่คลีมยากูมาด้วยปุบุที่เราที่จังจ้าบีเขาลาต่อจากลิมาดีเล่านั้นสั้นๆจอดเชนลาเร่ลาเบียวผิวมิวกูตุยาดาไม่ยอมในพยาไปตุมาเน่ขลังหลังเลี้ยงง่ายกว่าการจะไปร้องยิ้มจิมิเดไม่เคยหายันรอกูชาไปรอพยากูอายุผิวเนียมายันตาจออุชาไปปะคงปอมาชงทาเร่ซาบวาผิวเลี้ยงกูเปลี่ยนไปรอลุยเอปะกูขับผิวผิวเลจิเดตุมาตัวมอจิไปรอเปียงเปียเรเมียประตูเลยฮอดีน่าชัวล่ะมาเข้าเปล่าจันดาว่าเมียเล่มโยกะเมียตากะปะดีน่าตั้งแต่ช่างยอสิกุลาเลยละเมียเมียตากะเข้าล่ะเข้าป่าเลยขมยะเมียตาเมียเลียดีเนียกันนี่ไม่เนียจะเล่าไว้ป่าเลยมามาเมียตาตีละตีเดี๋ยวไปสบายรอถ้าเธอไม่นั่งเมียประตูเลยยังตาในพิธีกูพักให้สันได้ลาลาเลยอะไรลาลาล่ะสีบอยยาคุณสีกูตั้งบนลาลาล่ะจะนอนได้ไหมลุยเย่ปะที่ว่าจะนอนมีบาดเย่สาธิตช่างยังชอบมุลุมันเนี่ยเป็นสมบัติอะไรจะนอนยาเพศนับจุดถ่ายได้ที่ว่าลาเลยได้ปะอ๋อตั้งแต่ช่างอยู่อ่ะไม่มีบาดเย่อยู่ได้ละไม่มีบาดเย่กับตุเรียมยาเลยอภัยในเมียอุ้มยุติมาเมียรอทอมยาติงจีปะถ้าเธอแม่มาอยู่ประตูเลยตั้งแต่เช้ายาโกจะนอนเช้าตาง่ายเล่าชิบิแม่มาออกตะขามาด้วยผู้บุตุมาตุเมกุงกูเสียมวยสาบุตัวตาซึ่งซึ่งใส่จีเดเมนเพกาอุ้มยุติปีเดอเตซาบีเฮาละเฮาป่าเลยตัวบลูชิบิเตซงแกดาเลยอภัยละอภัยไอ้ยาจูดิลูบยาชวนลูกเด็กกับจโนกบเจอเลยจโนเมกาจโนเล่นในตาลงมาเอ็งทางเย่พับเปลี่ยนบียังตาคาบทั่วตัวเลยอภัยอาเมซินเนอชักโกนินินยันยาต่อยากาอาเตจวนบีเตตัวระตุมาสมกองเปลี่ยนเนยันหลอดชาบีสิริยิมยิงกงเงยใส่จีเดสมกองเสียปลาแล้วกี่ลูกบัวมาตามเยอะเลยฮะชิดตาป่าเร่ตัวจ้าทรงจ้าเมย์ปีรอกล้วยกว่าเมย์ชิดจ้าขินจ้าตั้งยอดเส้นตัวจ้าเมย์ปีรอมังจ้านาจีจ้าล้วนจ้าสวยจ้าอัตเต้กล้วยจ้าเมย์ลุลโลกามาเจริญในเตยุดิโลตุข้าเรกูจงเนียมาเบ้แต่เธอแม่มาเนี่ยไม่อาประตูเลยยัดตันดาบะจะนอนเมย์เนี่ยเมย์กาดอมยัดติงจีแม่มาลุ่นเนี่ยเมย์มิวแต่ถ้ามามาจะไปไปมันในด่าเลยปลาลูกผู้เลยเมียเอ็งลาเล่ผู้ละลาเล่คุยจ้าไม่สนท้อลาเล่จะมาเลยตัวเองก็เลยมาลาบานเฮตัวกูจีก้าชั่วไม่ใจบุแกเมียพยาก็ผู้บินบีละเปลี่ยนดอกเลยมามาเอาเปลี่ยนไม่หูละลาเล่ตัวดูเปลี่ยนจ้าไหมตัวชอบมาเปลี่ยนเดียวที่พยามันในแม่ไม่เปลี่ยนเนปะลาบามาม่าเย่ข้าได้เปลี่ยนไรแค่ปะทีมามาม่าเดียวเธอเย่ทีแม่เมงานเนี่ยทำมาด้วยจมูกละด้ว
ด้วยเช่นดาบอมามายะเอถ้าด้วยเช่นเตเรสอยิงมิบ้าตามมิบยังมิงานได้ด้วยเช่นยิงชัวเรมาไล่ไม่ฉันเนี่ยแล้วแม่จะตามประเด็นนี้มาดีเซดีกูทลากะปีโดงานได้กูหลุดด้วยได้จังชัวไปตู้กูมาเปลี่ยนมาเปลี่ยนยานเนี่ยเปลี่ยนเปลี่ยนยานอย่างเดียวงานได้ทับปีด้วยส่วนยามามาหอบุหอบแกมามาลิมยาตะขันนี่ตัวชัวเปลี่ยนเลกุนกูเช็ดตัวมันลาไปรอเชี่ยวสิริประมาจังเกเรมีอัตตาสุดแต่ไม่มีโชลีกูซึ่งมีชาพิมีเดตัวงัดทัดจิมานั่นเนตโตเนปช่วยดูแลดอกมาพิชิมพิมาตาเป็นแม่ไม่นั่งงานเนปย่อเลยอินทรีการ์ดตัดดอกชาเดไม่คลีพระเจ้าเลยไม่ติวตัวมาปอมาตุดด้วยจีตันยอเส้นตัวมีเดตาเป็นแม่ตันยอเส้นกับพิชิตตาเป้ยัตันดายตุลุกเกอลาเรมเนตโชลีกูงี้จิมิสินอาจารย์โยโจมาเลี้ยขวัญโยกูจิมิตงกาลูชิมคงบูดีโลชิมคงมีตัวเลี้ยชินได้มาตันยอเส้นไหลมีอาเตยยิทากเกเรงามมากูมีมีจิ้งขินเดตันยอเส้นพิเดแต่เป็นแม่เสกเดมาตัวจ้องในตัวเบลูลูชูเตบีลิซาเนมิเดพระเจ้ามีอดีโลข้าราชมีพิบอในดาบาเลยลุยเอตัวสมาสิริลิมาญาตันดาสุดได้ไม่มีชอลินเน่ด้วยส่งกายบังกูกับปิยาจิอุเคนโซกูเปลี่ยนเจ้าปิอาเร่ถ้าเป็นแม่ตัวล้วงว่าไม่ยงจิบุตัวยามาดีโลเมคลิมโยล้วงว่าไม่ชิบุเด้ซาโรสมิโอตาเจมิชิเดตันเตช่างจอลิมาเลงายาคันเนเมลุตาลุยเอสิกูเดมกุโดญาตันดาสุดได้ไม่มีชอลินเน่ด้วยบิดาเน่ลุยเอตันเตช่างจอกามาควานในบุตัวมีอัตนาโกทัดด้วยฉันเด้ที่รู้ในรู้ยังมาตั้งแต่ช่างชั่วเลวต้องเด้งเกเรจะตาไปเรนในคุยชาวผู้เลี้ยงหลุดเด้เปลี่ยนไหลตาชั่วได้ต้อนเลยออกมาเป้ตัวต้องเด็กจะสกัดกงตัวหลุดควันยูรู้ใช่มาชั่วหลุดยันยาชั่วเลยเป็นสิ่งกูอุดิชาวเกเรฮะกูบาลาปารีมีอัลลูมันจะเปล่าเลยยันอาชีกาต้องมองในบาลาควันยัวสั่งได้คนเล่าเวลาได้ตัวด้วยรอเปียงชื่นสวาเช่นนี้เจอสุดเลยอากูว่าที่ยอมมาในยารามาเปียกละยันหนาเลยมากองบาละมาหอบเอาควันยัวเย่สักเดียมาสวีสวาเช่นนี้รู้ปะไอที่กูสักการเช้าในรอด้วยเงี้ยนี่มีเดอซาดอที่ยอมมาลิงไอยันเล่าไปในเมลุสักกูทาระทาเป็นเมจังทุกทุกคู่ชิดาในเบ็ดรอจะจันในยามเถินเนในบ่อกูเย่อกูมาหน้าไปเชียงนักสันติเสียมเชียงควันยูรู้อยู่เลยมาอกูเปียวจะเล่าในบ่อถ้าเธออกูสับๆเปียวแดดจังทุสุดาปะเลยควันยูคือจับจ้าหน้ายิ้มจับจ้าปะละกูอกูรอป้ามาเปียวลมพิษเตปูควันยูน้าเปียวลอยได้ขาจะมาลองเสบเสบเปียวจ้าไหมอกูว่ารอชูบีถ้าควันยูที่ยามาญาตินาสุดแดดมีตมิชิลาอันนี้ทำไมกูอยากจ้าพูล่ะฮึ่มๆที่ยามาอันนี้ทำไมมีเนี่ยมาจ้าพูปาโลเลยป้าไม่พี่เปล่าที่ยามาชิมยาชิมลาลุยาตันดายาตันดาเนี่ยเปล่าอันนี้ทำไมกูต้องเนี่ยจะมาจ้าพูเลยยาตันดาตัวนั้นทำไมกูจ้าพูเลยเฮาล่ะไปมาจ้าพูแล้วควันอยู่ไปร้องว่าจ้าพูด่าเลยเนี่ยองเล่มันล้อเนี่ยควันโยซึ่งซาปยาสิเอ๋อเอ๋อซึ่งซาซึ่งซาลุยเอ๋ยเสียงของเย่ชีมีสองดูสิเดคงต้องยันเล่ปอมาทันบีอาตาโยโจมาเล่ควันโยเย่ไม่น่ากูยันลิ้นใจจีสว่างเงยมจีเดดีลงเงยจีเย่โยซึ่งเสียงล้านในเดควันโยยันล้ากูตัวอ่ะอ๋อเงยจีบีรอไม่ชัดด้วยเปมีเดควันโยฮะตัดดอเล่กูสลาดแม่งคลิปาลาขวัญโยกูจิบิโดง่ายเช่นเดียพัลลุเมียไอ้ล็อกเขาน่าเลยมามาเมียตั้งหนากว่านี่ก็เตะช้าช้าจิ้งกุยยาดงะงาดีลุเมียชิมคงบุป้าเจ้าเลยป้ารุเมียกว่าฉันได้ดับไปเลยขวัญโยมาปรุมาปุยยายเล็บแย่อินจิลิโกตะควาเสียอย่างลิโกมาสลายลุงจีเปียงลินเนตด้วยเวทาร์เลยอภิญามาเพชรโยวายอย่างลิเมียกูสิทาร์เลย
พวกมีทัวร์สเปนนักว่าก็จบประมาณชาราเลยความเยี่ยมยันหน้าผู้บุรีมานักผู้พิจารณาบอกว่าสมัยเรียนกับผู้ก็อยู่ว่าจ้าในหามาแต่แกอยู่ชิดสะพวยนึกผิวลาบานลงเลยแต่แกสุยยิ่งโชว์มาเลยแต่เมียต้นหน้านั่งซึ่งซึ่งถ้าเดินจะจับผีเมียจีปูมูลาบานชั่วโมงตัวเลยเมียต้นหน้าเธอความโยกาตุยเสกุปาชาวปูมูบีสวดซ้ำไหนนั่นเลยตูด้วยเงินเสียมาไปความโยกาเสวยตัวเมียเปลี่ยนวาลุเสียใจของบัวเซบิดาตุเป็นมาวันไหนเนี่ยอากูลุยเสียเอาเย็นเนี่ยซึ่งจะมีตัวพี่ตีละเปล่าเลยป้ายามาเลยยาตนาสุดาเนี่ยแม่กูเป็นเรื่องว่าจะพูดอะไรสุดาพี่บอกความโยเป็นเรื่องว่าเลยเป็นเนี่ยมาจะพูดแกอะไรทีรู้อากูเย่ทีอยากเย่หูยาประสงค์กับชาวอินเทมาเดลิตลงชีเดเอดีเดลีมาอพามินซันนี่เกเรอพามินซันตุชันเอาไปกามีกวนละเทมาชาดีบอตินันเลเรไซปีเตี่ยวเตเอลุลุนี่เดควันยูรู้ห้องเงยเดียอพามินซันพิวจีตาเราตมีคำชิวตะบอเลยังเก่าเลยคลีเรโกยังชิดเดเดตุชันเจดอควันยูรู้คลีบวาสูเอดีมาเบตเนคงตัวสอเดซอลุมอยิงอพามินซันตัวยาฉันรอนมักลาตีนันนาตีตมอดีแมรี่ควายจุ้ยเลยปีดอเนคเห็นประจันเตชยามิจิบินจิเอามาพยาจันเคมีคลีเรโกสุดแทงไข่เดเอดีมาปมเพียงเรโกเนไดแมปเจ้าพยาเรโกตอนนี้มารอพ่อเมนซันปมเพียงจะพบเจ้าพยาเลยดาเป็นแม่เอ็ดอะตะแก่เอฟซีเจ็บเอพ่อเมนซันพยาถ้าชามยาปากาตันตีเดซาโตเทมาเช็คเคเพียงจะพามีหนันทาเรตัยชีเดเรเอดีแต่กูสาวเดอุตส่าห์สาวมโนมากาต้องยาวชีบีจีซองกูกาไต่ชกเดตุนเมกูเดไม่ตัวเลยเอดีแต่ชกกูยังเอาการยิ้มแย้มเนี่ยฮะอุตส่าห์สาวมาเลือดชีบีตุนเมกูกาเดมีนันดาเนี่ยมีตันดาเรกูยังมีนันดาเนี่ยมีตันดาเขาหลับควันอยู่อืมเขาเดกูยังเอดีอุตส่าห์สาวยิ้มแย้มเลยกายิ้มแย้มรู้ตัวมีตันดาไต่เทมาเป้เนปังมีอาสันเนยาระยิ่งวิลาเร่แต่เนมาเดอลูกพี่สีกูตะคาเราตัวคุณพิบุอโกพิจิตรใต้เจ้าธรรมะคุณดาวเน่อโกลูกตัวคุณมาพิบุตาเป็นแม่อุตส่าห์สมาเลียมยาตันดาตัวกูลูกพี่สีกูขนาดเราเลี้ยตัวผู้ปูซามีปูซาเซเบจาระโกพิจิตรคุณพิบุไลเดอตาเป็นแม่ลูกพี่กูเนปังนัสเซเบตัวผู้คุณพิบุเดอเอริอุตส่าห์สมาเลียมยาตันดาลูกพี่กูชอบตัวเราชิดตู้กูด้วยตัวเลยเอดีลูชิดตู้ด้วยตัวเราอุตส่าห์ส่งมาเลี้ยงแม่ตั้งนะฮะอากูแน่มาชิดได้ใต้สิกูมาเปลี่ยนชิโนบุถ้าเจ้าตู้ชิดตู้เนี่ยดูดูหัวยาสิกูทบเยตัวเราเปลี่ยนกูไม่ลาเราบุแม่ตั้งได้ยังกูแต่ชาวอาชันรอตาทบีตู้ยิ้มอ่างเงากูในใจเจ้าสัจจะใช้ใจขอเด็ดเด็ดแม่เป็นสูลูกเชิดได้ใช้สวยเจ้าสัจจะใช้ตังโกอดีมีเอาไปตู้เดียกันในบีจ่ายเดลูพ่อแม่สังกับเจ้าเด็กกูเย่พ่อแม่สังพับเจ้าเล็กสุดคลีรู้ยังต้องการจะใช้มาไอ้ลูกไม่เจอเย่น่าสนจีจ้าเด็กชามยาวไปตู้ไปสิกะเจ้าสัจจะใช้ตังโกจ่ายอะไรแม่เด็กพ่อแม่สังอดีลูปมเพียงเลือดจับจ่ารอความยาวดูเลยต้องการยันที่ไม่ไอ้เป็นแน่สบีน่าท้องแกจะปูเด็กตาเป็นแม่เจ้าสัจจะใช้ตังกูตะขามามาจ้าผู้ผู้กูถ้าสูเอดีปมยินเทกามีตันดาฮะใต้คบเปลี่ยนยาวตัวละตุ๊กชิตุเนี่ยก็เปลี่ยนปองชาละเอดารอมาตีบูพ่อเมินสันอุตส่าห์สมาเลี้ยมีตันดากูเปลี่ยนขอเดเจ้าสัจจะใช้ตังกูน่าสนจีจ้าลุตับจ่อเดป้ามารอท่านมาเปลี่ยนบูขวัญยูรู้เลยมาตีโตเอดีน่าขวัญยูรู้อัตต์ฉันได้ลงมาไปพ่อแม่ฉันกวนลงตัวแกได้กูเอดีตรงกับไปญาติตันดาสุดันแม่เลี้ยกูจับผู้แกทับบากูทุกสิ่งความยุ่ยไม่เห็นตอนนี้สิไอ้นักพยากรณ์นี่พี่รอไอ้เชี่ยกดพลาเลยลุยเลสกายพี่พี่รอไอ้วันดูมาทักแกเลยความยุ่ยพี่แกได้อุตส่าห์ส่งมาเลยฮะงาดูแกได้ไม่มาญาติตันดาในพลุมาปัตตาบอกไม่ใช่เปล่าตุ๊กจ้าแกได้ปมจริงอะจ้าหลับไปงาด้วยแค่ได้แม่แม่ยาตันดาตันนั่นใส่เจาะใส่เราไปใช่ไหม
นเมจินตุลุบสิมาบ่จาตาปะเรนเนมะนะซะซะชวามยาวปะชีตันเตตะซะตั่วซะโกลุเยจิละมะมันลั่นแกเดญาตันดาโกตวยมาตวยบะมะละสุบีซุ่ยยิ่งไซเนตุไซซอเดญูเนม่องปุ่ยปุ่ยโดพ่งลั่นทาเดฉုံเนเป้ปองโดจามากวยไว้เผ็ดตันมีฉิอองซิรีเลมาตะเป็ดซีเล่แทมะจาเดปะดูบะไลฮอမမမြတန်တာအဖြူရောင်စာအင်းကြီးရှင်စစ်လက်ရှိလေးနဲ့တူတူချိတ်တမိန်ဖြူလေးကိုလိုက်ဖက်စွာဝှစ်ဆင်ထားတဲ့မြတန်တာသူ့ကိုလှည့်ကြည့်ပြီးတော့ပြုံးပြတယ်ကျွန်တော်လဲမမနဲ့တူတူတပြက်စီလှည့်ပေးမယ်ကျွန်တော်ပေးလေကောင်းတာပေါ်မောင်လေးရဲ့ကုသိုလ်ကောင်းမှုပြုတဲ့ဆွတာကောင်းတာပေါ်တပြက်စီတော့မမပဲလှည့်လိုက်မယ်နော်မောင်လေးမမီးချစ်ပါလားဟုတ်ကဲ့မမပါတယ်ဒါဆိုရင်ဟောဟုတ်မှာမမလှဲပြီးပုံထားတဲ့သရချောင်းမိုက်တွေကိုမိချိုလဲဟုတ်ပြီလားဟုတ်ကဲ့မမမိပုံကမိများတောက်လောင်လာတယ်ပတ်ဝန်းကျင်မှာအနှွက်တက်လေးရှာလာတယ်ညတန်တာတပြက်စီကိုခလန်လန်မှာချပြီးတော့မိပုံပေမှာစောက်ကြောက်လေးထိုင်ပြီးလက်ဖွာလေးများကိုမိလက်လှုပ်နေမိပုံကမိညုံမိဆွက်လေးများနဲ့တူတူမိကိုငွေ့များဖြူဖြူတို့ကြဝဲမြတ်တန်တားရဲ့မျက်နှာကိုချင်းလင်းစွာတွေ့ရတယ်။လူရဲ့ရှင်ထဲမှာကြည်နူးမှုတွေကတမျိုးလေးခံစားမိတယ်။ခေါင်းလေးငုတ်ထားရမှာမောလာတဲ့မြတ်တန်တားသူ့ကိုကြည့်ပြီး"ဟေးမောင်လေးမမောက်ပါလို့စိုက်ကြည့်နာလဲကွ"မမရဲ့ကျွန်တော်လေးဘာကြောက်လဲမသိဘူး။မမရဲ့မျက်နှာတွေ့ရရှင်ရှင်ထဲမှာအေးမြနေရောပဲ။မြတ်တနာပြုံးပြီးတော့သူ့ကိုတန်ချာများစိုက်ကြည့်တယ်။ဟုတ်တယ်။မမလည်းမောင်လေးရဲ့မျက်နှာကိုတွေ့ရရင်ရှင်ထဲမှာအရန်အေးမြတာပဲ။ဆော့ဆော့ဝါတပြက်စီလဲနေရင်မောင်လေးလာမလာပါမလားလို့မမမျှော်နေမိသေးတာ။မောင်လေးကိုတွေ့မှပဲရှင်ထဲမှာအေးသွားတော့တယ်။အော်ဒါထက်မမကဘယ်မှနေတာလဲ။ကျွန်တော်စုံစမ်းကြည့်တော့မမဟာတန်တေချောင်းရွှတ်မှလည်းမနေဘူးလို့သိရတယ်။ဘယ်ရွှတ်မှနေပြီးဒီဖျားလေးစီကိုလလနေတာလဲဟင်မမဟာတန်တေချောင်းရွာကပါတန်တေချောင်းရွာမှာမမနေခဲ့ပူတယ်တန်တေချောင်းရွာမှာမနေချင်တော့လို့ရွာထဲကိုမလာတော့ဘူးမမအခုဒီတန်တေတစတော်တဲ့ကအိမ်မှာပဲနေတယ်မမဒီတော်ထဲမှာနေတယ်ဟုတ်လားအဲ့ထဲမှာအိမ်ရှိလားရှိတာပေါ့မောင်လေးရလိုက်လဲချင်လို့လားလိုက်လဲလို့ရရင်တော့လိုက်လဲချင်တာပေါ့မမရဲ့ဒါဆိုရင်လဲလိုက်ခဲ့လေမြတ်တနာဖိတ်ခေါ်ပြီးထိုင်ရမှထားတယ်ပြီးတော့သူမဇီတီလေးကိုကတော့တယ်ပြီးမှဖယားပရဟုံကိုကွေ့ပတ်ပြီးတော့တောအုံညညပစီကိုခက်ပြပြချက်သွားတယ်သူနဲ့သူမတို့ခြုံရွယ်တို့ကြာကွေ့ပတ်ချက်တယ်နေမြကလည်းမိုးလင်းမှပူချလာတယ်ဝင်းကျင်မှဖုတ်ဖက်လှုံတယ်ရှေ့ကိုနှစ်ခိုက်သုံးခိုက်တက်ပို့မတွေ့ရဘူးလူရဲ့သူမနောက်ကနေနှုတ်ဆက်စွာပါသွားတယ်သူမထံမှာလွင့်ပြန့်လာတဲ့မွေရနှံတွေကနှစ်ရနှံများနဲ့တူသူရင်ကိုအေးမြလန်းဆန်းစေတယ်တန်တေတစတော်တဲ့ကိုအတန်ငယ်ဝင်ရောက်သွားပြီးတာနဲ့ဖလာပါစွာတိဆောက်ထားတဲ့ချစ်ဆန်သောနှစ်ထပ်အိမ်မဲကြီးကိုလူရဲတွေ့တယ်အဖြူရောင်ဆဲတုတ်ထားတဲ့စိန်တောင်များဆုလစ်မုံချုံများကြောင့်အိမ်ကြီးမှာဖုန်ကြီးကြောင့်လို့နန်းတော်ကြီးလို့ဖြစ်နေတယ်လာမောင်လေးညတန်တာလူရဲ့လက်ဖြာလေးကိုဆွဲကင်ပြီးအင်ကြီးရဲ့စုံရင်အောက်စီ၆လွန်ခဲ့တယ်။သူ့လက်ကိုဖောဖောညင်တာစွာဆောက်ကင်ထားတဲ့ညတန်တာရဲ့လက်ဖွာလေးမှာနူးညံ့ပြီးတော့နှွေထွေးတယ်။ထုံလက်ဖွာရဲ့နူးညံ့နှွေထွေးမှုကသူ့လက်ဖြာမှာကလက်မောင်းလက်ယုံကိုစီးဝင်ပြီးသူ့ရဲ့ခန္ဓာကိုယ်ကိုနှွေထွေးမှုကစီးပြန့်သွားတယ်။ထုံနှွေထွေးမှုကသူ့ရင်ကိုပါနှွေထွေးစေပြီးလုံးချုပ်မှုကိုပေးစွမ်းတယ်လို့လူရဲခန်းစားမိတယ်။စေဝင်ကြီးအောက်မှာလွန်စွာအသားမဲနေပြီးအယုတ်ဆူဆူဟောဝဖဖိုင်လူကြီးတယောက်လူရဲကိုမျက်မှောက်ကြီးကျုပ်ပြီးချူတတီးကြည့်နေ။ချဲ့အေးလှတဲ့ချိန်မှာထူထူကြီးရဲ့ခန္ဓာကိုယ်ပေါ်ပိုင်းမှာပလာကျင်းထားတယ်။မိုးမောက်သောရှင်မတ်တို့မှာထိုးခွေးမြင့်ချောင်းတွေရှိတယ်။ထိုလူကြီးကပစောကွက်တုံးကြီးကိုကရောင်းကြိုက်ထားပြီးသူ့လက်နှစ်ဖက်ကိုနောက်ကိုပြစ်ပြီးဖဖိုင်ရှင်းနေရမှာသူ့ရဲ့နေကိုရောက်လာတဲ့ညတနာကိုဥညွှတ်လိုက်ပြီးဖက်ပေးတယ်။မ
ยาตันดาจ้าตะลิ้นผิวเลกาติเมียกอนึ่งตักแกไปป่วยหาเนตอตะกาวะจีไอ้แท้มานี่ลุยเยกอขอตวาเรซะไอ้จีเยเอ็กคันซองเดมาหล่าปะตอกอซอจีเมียเอ็กซองเนเปียคินทาเรปังกนุพ่อทาเรนอกมีแลยันโดปาเรจ้องท้ายกุนจีเมียกาหล่าปะซวาคินจินทาเรปังกนุปองคะจุ่มั่นบิโดเมียแท้มาငွေတကောင်းများငွေဖလားငွေခွက်စီရီထားထားတာချက်အောင်ပြကန်ကြည့်တဲ့၆နှစ်လားလို့သူထင်မိတယ်မှန်ပြတင်းကိုပိတ်ထားပြီးခရီးပါလက်ကကြီးများချထားလို့အက်ခန်ဆောင်ကြီးမှာမောင်ရိပ်များတန်းနေတော့လဲနိုင်ရန်တက်ဖမီးအိတ်ငယ်များကိုထွန်းညိတာဆဲမှုနှွေထွေးစွာလင်းကျင်းနေလူရဲ့ဝေးလန့်တိခေါင်သောရွှေစနပုတ်လေးနေမှရှိတဲ့တောအုပ်ထဲမှာအိမ်ကြီးတဲ့ကိုရောက်နေရတာနဲ့မတူဘူးရှံကုံမြေဝလူကုံထမင်းအိမ်ကိုရောက်နေသလားလို့ပင်ထင်မှတ်မိတယ်။ထိုင်လေးမောင်လေး။ညတန်တာသူကျွန်းထိုင်ကုံကြီးဝဲထိုင်ခိုင်းတယ်။ရွှေအုပ်ကြီးထဲမှာအခုနှွားပြီးထားတဲ့တစ်တီမျိုးစုံရှိတယ်။ညတန်တာသူ့ရဲ့ရှစ်မှာတာထိုင်ပြီ။မောင်လေးတစ်တီစား။ဒီမှာရမမတော်ကတစ်တီသူ့ပဲစားတယ်။ဒါကြောင့်မို့ငမောင်ကိုအဲ့ခန့်ကျွေးမွေးစရာသိနံပဲရှိတယ်။စားပါအောင်။ဟုတ်ကဲ့ဘလို့လဲမမအင်းကိုလိုက်လဲရလို့ကျင်းနဲ့လားကျင်းနဲ့ပါတယ်မမဒါထက်တိဆိုင်အင်းတော်ကြီးထက်မှာမမဘသူနဲ့နေလဲအကိုတွေအမတွေနဲ့ပေါ့တတော်အခုချိန်ဆိုအင်ပေါ်တက်မှာဖျားဝှက်ပြုတ်နေပြီကဲမောင်လေးထိုင်အောင်နော်မောင်လေးကိုလက်ဆောင်တစ်ခုပေးချင်တယ်ရှော့ဒီမှာဒါမမရဲ့လက်ဆောင်ဒီရုပ်ထုလေးကမမရဲ့ကိုစားလို့မှတ်လိုက်ဟုတ်ပြီလားလူရဲ့လှမ်းယူတယ်ကြောက်စင်ပပူးရုပ်ထုလေးကိုတတိချာချာကြည့်မိတယ်စိတ်မြပြီးအရေးလဲနေတဲ့ကြောက်စင်သားကိုထုစစ်ထားတဲ့မင်းသမီးပပူးရုပ်ထုလေးမှာအချိုးစစ်ကြနာလှပတယ်မမရဲ့ဒီရုပ်ထုလေးကလှလိုက်တာဒီရုပ်ထုလေးကကြောက်စင်ရုပ်ထုလေးဆိုတော့တံပိုးလဲကြည့်မှာပေါ့ကျွန်တော်လက်ဆောင်ပေးတာလားဟုတ်တယ်လေမောင်လေးသဘောကျရဲ့လားသဘောကျတာပေါ့မမရဲ့ဒီကြောက်ဆိုင်မင်းသမီးရုပ်ထုလေးရဲ့မျက်နှာကြကမမနဲ့တော်တူတယ်ဒီကြောက်ဆိုင်ရုပ်ထုလေးကိုကျွန်တော်တသက်လုံးညံ့ညံ့နုံနုံသိမ်းထားမယ်ဒီရုပ်ထုလေးဟာမမရဲ့ကိုပွားကိုစားဖြစ်ကျွန်တော်ကထာဝရသိမ်းထားမယ်ဟုတ်တယ်မောင်လေးအဲ့ဒါမမရဲ့ကိုစားကိုပွားဒီရုပ်ထုလေးကိုတွေ့တိုင်းမြင်တိုင်းမမောက်တတိယနိုင်ပါစေကွယ်ကဲမောင်လေးရေမမအိမ်ကိုလာလည်လို့ရပြီလက်ဆောင်လည်းရပြီဆိုတော့ပြန်တော့နော်ဟုတ်ကဲ့မမလူရဲထိုင်ရမထိုင်ရတဲ့ညတန်တာလည်းထိုင်ရပြီသူနဲ့တူတူအိမ်ချက်တကာပေါက်စီကိုရှောက်လှန်ခဲ့တယ်လူရဲတို့စင်ဝင်အောက်ရောက်တော့လူရမယ်ချင်မရှိတော့ဘူးရှောင်းဆောင်ပန်းချုံပန်းယုံတို့အဆုံးတတ်တဲ့နေရာကစိုင်ကြီးရဲ့ခြံနဲ့နမိတ်ဆုံဖြစ်ပါလိမ့်မယ်ထိုနေရာကိုရောက်တော့မြတ်တန်နိုင်ချက်ပြီးလူရဲကိုလှည့်ကြည့်တယ်မောင်လေးမင်းကိုမမဘယ်တော့မှမိမမဟုတ်ဘူးမင်းရောတနေ့ကြိုက်ရှင်မမအောင်မေ့သွားမှာလားမမေ့ပါဘူးမမရဲ့အချိန်တိုလေးအတွင်းမှာမမနဲ့ခင်မင်ခရရပေမဲ့ဘာလို့လဲမသိဘူးမမောက်ကျင်တော့အချိန်တိုင်းတတိရတယ်အဲ့ဒီလိုတတိယတိုင်းမှာရှင်ထဲမှာအေးမြပြီးတော့လွမ်းနေမမအဲ့ဒီလွမ်းကိုဖြေလို့ရအောင်ကြောက်စရထုလေးကိုပေးတာပေါ့ကံမောင်လေးပြန်တော့ဟုတ်ပြီလားဟုတ်ကဲ့မမနောက်ပတ်ကြတာပတင်းနေကြရင်ဖះလေးကနေမမကိုစောင့်နေမယ်နော်အေးပါကွယ်အော်ဒါထက်မမနဲ့တွေ့တဲ့ကြောင်းမမစီကိုလာလေတဲ့ကြောင်းဒီကြောက်စရထုလေးလက်ဆောင်ရတဲ့ကြောင်းကိုအခြားသူတွေမသိပါစေနဲ့ဟုတ်ကဲ့မမလူရဲလက်ဝှေ့ချံပြပြီးဆက်လက်လှက်ထွက်ခဲ့တယ်တောအဆက်စီကို၆ရက်စမှာနှင်းပြူတို့ကလှင်မြန်စွာပါလျာသွားတယ်လူရဲတောစကားထွက်ပြီးချစ်ဟောင်ဖျားလေးစီကိုရောက်လာတော့စီဒီလေးရဲ့ခြေရင်မှာတပလင်ကိုထိုင်ပြီးပရိစိတ်နေတဲ့ဝှက်ပြုတ်စင်ကျင်တဲ့ဖိုးအုပ်ကိုတွေ့တယ်မုတ်ဆိတ်ကျဉ်ဆွယ်များကမျက်ခုံမွေးနှာခေါင်းမွေးတို့ကပါဖဖွဲဖြူနေတဲ့ဖိုးအိုရဲ့ရုပ်စင်မှာကြည်လင်တန့်ရှင်ပြီးတော့ကြည်ညိုဖွဲ့ရဲ့ဥပဒေနဲ့ပြည့်စုံတယ်
ညစီကိုမှိတ်ပြီးအယုံပြုတ်ပြီးတော့ပတိစိတ်နဲ့အဖိုးအိုးကိုတစ်ချက်မြတ်ကြည့်ပြီးတော့လူရဲ့စတီလေးကိုကြောက်ခိုင်းပြီးတန်တီချောင်းရွာဘက်စီကို၆လန်းလာခဲ့တယ်။စတီလေးရဲ့ထိတော်မှာဆက်လက်သက်မှာလဲလေပြေဟွေမှာဝဲပြန့်ပြီးတော့ကြံခဲ့တယ်။လူရဲ့ကြောက်စင်ရုပ်လေးကိုရှင်ဝဲပိုက်ပြီးတော့ခြတကားဝါလှမ်းဝင်ခဲ့တယ်။လူရဲ့မှာမြတ်တန်တာတည်တည်ချာချာမှားထားလို့သူမနဲ့ထမှန်တွေ့တဲ့ကြောင်းညတနာတို့အိမ်ကိုလိုက်လဲဖြစ်တဲ့ကြောင်းညတနာထမဒီရုပ်ထုလေးကိုလက်ဆောင်ရတဲ့ကြောင်းတွေကိုကပ္ပယကြီးကမပြောဖြစ်ခဲ့ဘူးလူရဲ့မင်းရှန်ကောင်မပြန်သေးဘူးလားအဲ့ဒီလိုပြောလို့မင်းကိုပြန်စေချင်လို့ပြောတာမဟုတ်ဘူးရှန်ကောင်လိုချွေမြွတ်တော်ကြီးမှာမင်းအတွက်စီးပွားရေးလုပ်ငန်းရှိမှာပေါ့အခုဒီကြောင်းမှာထင်းခွဲရှိခက်နဲ့အကြံပတ်တန်းလုပ်ရင်အချိန်တွေဖြုန်းနေသလားလို့ကပ္ပယကြီးမှာကိုကိုသာပေါ့ချံထင်းများကိုရဲရင်ကြီးနဲ့အပတရားပောက်ခွင်နေတော့လူရဲကိုကြည့်ပြီးမေးမြန်းတယ်။ကျွန်တော်မရှိလဲကျွန်တော်သူငယ်ချင်းတယောက်ရှိတယ်။ရောင်းရဲဝတ်ရဲဆင်ပြေပါတယ်ကပ္ပယကြီးရဲ့။ငါတော့မင်းကိုနားမလည်နိုင်ဘူးဟဲ့။လူရဲမင်းဒီတန်တေချောင်းရွာကမပြန်တာဟာရွာရဲ့အေဂျင်လှပမှုကြောင့်တင်မကောက်ဘူး။ရွာလေကုံစုံဆိုင်လေးမှာစကားဖောင်ဖွဲ့ပြီးဆိုင်ပိုင်ချင်းရဲ့သမီးလေးခွညုတ်ကိုပိုပန်းပြီးတယောစစ်ညစ်တွေ့နာလားတပည့်ကြီးကအဲ့ဒီကြောင့်တွေဘလို့လုပ်သိလဲမင်းအဲ့ဒီရွာလေဈေးဆိုင်မှာစကားဖောင်ဖွဲ့နေတာကိုတွေ့တဲ့သူကရွာထဲမှာအများကြီးဘာပဲဖြစ်ဖြစ်မင်းတို့ရဲ့လှုပ်ရှားမှုစကားပြောဆိုမှုတွေကတယောစစ်ညစ်တွေ့နေပြီးဆူတာကိုပြနေပြီတဲ့ကဲမင်းပန်းညင်းချင်းသေးလဲထားပါတော့ဗျာမှန်တာပြောရရင်ဒီရွာလေးကိုရောက်မှကျွန်တော်မှတန်ရောစင်ညှိတွေ့စရာတွေတွေ့သွားပြီးတော့အခုလိုကြမ်းကြနေတာဒါပေမဲ့အဲ့ဒီတန်ရောစင်ညှိတွေ့မိသူဟာခွန်ညုမဟုတ်ဘူးဟေးကပ္ပယကြီးမှအံ့ဩသွားတယ်သူ့ရင်ထဲမှာမချင်မချင်းဖြစ်ပေမဲ့လူရဲကလည်းမမေ့ရဘူးဒါပေမဲ့လူရဲရဲ့လှုပ်ရှားမှုတွေကိုတက်တဆိတ်လိုက်ကြည့်ဖို့ဆုံးဖြတ်ထားတယ်ကပ္ပယကြီးမှာအခုတော့စုံတော့ကြီးဥခင်းစာဖြစ်နေပြီလူရဲရဲလှုပ်ရှားမှုနဲ့ပြောစကားတွေပေါ်မှာသင်္ကာမကင်းဖြစ်နေမိတယ်။ဒီကောင်လေးရတို့ရစီကိုဘလို့ကြံစီနဲ့လာခဲ့တာလဲ။သူကတည်သွားတဲ့သူ့ဖခင်စနရဒီရွာကိုလာတယ်လို့ပြောတယ်။ငါကလည်းဒီရွာကိုရောက်တာ15နှစ်လောက်ပဲရှိသေးတယ်။သူ့ဖခင်ကမမိဘူး။ငါရွာထဲမှာစုံစမ်းမိတဲ့လောက်ကလူရဲရဲ့ဖေဥပြုတ်တင်ကငါဒီရွာကိုမရောက်ခင်ငါနဲ့လောက်ကပဲမြတ်တင်ကြီးဆိုတဲ့ကမလေးကိုခိုးပြစ်သွားတယ်တဲ့အဲ့ဒီမြတ်တင်ကြီးဆိုတာလေချမ်းပြင်းတဲ့ဘက်ကနေလက်ဖက်ကုန်းတဲ့မြန်နဲ့ပတ်လာပြီးဒီရွာသားကိုမျိုးတင်နဲ့လိုက်ပြေးသွားတယ်တဲ့မြတ်တင်ကြီးကအတော်ချော့အတော်လှတယ်ဆိုပဲရွာတော်ပမာရုပ်ဒါပေမဲ့အသားခါတော်တော်ဖြူတယ်တဲ့ချမ်းသွေးပပုံရတယ်လို့ရွာလူကြီးတွေပြောတယ်တော်မင်းဆန်တော့အဲ့ဒီကြောင့်တရုတ်သိချသိမှာပဲခတ်တာသူကလည်းသိသွားပြီဥခင်းစမဖိုယုံမဖိုဆွဲပြီးလူရဲနဲ့ပတ်သက်တဲ့ကြောင်းရများကိုစဉ်းစားမိခြင်းပဲလူရဲကြောင်းကိုရောက်တော့ကပ္ပယကြီးမှာကြောင်းဝရဝိဆာများကိုမလို့ရဘူးတတခဲ့တယ်ဖိုကိုမမှန်ဆွဲနိုင်တာမှန်တယ်ဒါပေမဲ့သူကအိဆတရားသိတိမြောင်တက်လုံကိုရောက်ဖို့တည်းလောလောဆယ်ဆယ်လူရဲကိုပိုဆက်ဝင်စားတယ်ဒါကြောင့်လူရဲ့လှချမှုတွေကိုမတိမတာကက်ခတ်လေးလာတယ်လူရဲ့ကပ္ပယကြီးဥခင်းစွန်နဲ့တူတူကျောင်းမကြီးရဲ့နဘေးရှိစွန်စားကျောင်းထုတ်ခုပေါ်မှာညပတ်အိတ်တယ်ထုတ်ခုပေါ်မှာချင်းပတ်မှာဖျားချမ်းလေးတစ်ချက်ပြေးအရတဲ့လူရဲ့ဖျားဝှပြုတ်ပြီးတဲ့နောက်အရတဲ့ကိုရောက်တာနဲ့သူရဲ့ခီးဆောင်အိတ်တယ်မှာကြောက်စင်ရုပ်လေးကိုထုတ်ပြီးတော့တခြားကြည့်တယ်သူပစမတတူပဖတတူတူပြောပြီးချုပ်ထုတ်လေးကိုရင်ထဲမှာမျက်နှာစွာထွေးဖက်ပြီးခဏကြာမှအိပ်ပျော့သွားတယ်။အိပ်ပျော့သွားလို့အိမ်မက်မတဲ့ခါမှလဲညာတန်တာသူ့အိမ်မက်ကိုစုံမိုးတယ်။တညာမှသူညာတန်တာကိုပြင်းပြစွာတတိယပြီးတော့အိပ်ပျော့သွားရမှအိမ်မက်ထဲမှာရှောင်ရမ်းအော့မိတယ်။လူရဲရဲ့အော်ဟေးညဉ့်ညွတ်တဲ့ကြောင့်တကောင်ရံတွေကပ္ပယကြီးဥခင်းစွာလှမ်းလို့ပြီးသူရဲ့ချင်းအောင်တဲမှာထွက်လာပြီးတော့လူရဲ့ချင်းအောင်စီကိုချင့်ကပ်သွားပြီးတော့လှမ်းကြည့်မိတယ်။
ลุยแย่มาชิงกุญแจจะส่งเดียโก้ไปถือบีภาษาหมาเล่ก็ยังกระทันอ่อนเนี่ยก็ไปยาจีอาลุยแย่ก็มันหนูเบ้ตู้ยังกุญแจมาชาโก้เสวินสาสวัสดิ์มีเดทอดดามาตัวเลือดสวัสดิ์พามีเอี่ยงกาไม่ลุ่นลุลุยแย่ฉันนอนด้วยมาเมาเย่เมียล้อมมุ่นเลยตู้ยังกุญแจมาขัดสั่งยาจีโก้ก็ไปยาจีแต่ก็ยังสอบมาตัวยาบุขณะจ่ามาเมียลุงกามองได้ไวในตาจับจิตตัวเลยลุยแย่ไปถ่ายตัวชาโก้นี่ก็เตชันสวัสดิ์ด้วยอะไรเจ้าเสียงยกถูกเลยป่ะล่ะเจ้าเสียงตามาเฉยๆกองลาลุเมาเย่แถมมาเส้นผ่านเลยมินตมียกถูกเลยป่ะล่ะลุยเย่ยกถูกเลยก็ขัดเดินๆป่วยไปปีดอนั่นนี่ชัดๆไอ้เปียตัวเลยก็เปียจีเปียเฉยๆไม่ชิดเอามีกว่าทอมีดอเสเลก็มีนี่พอใช้มีเดตัวยังแถมมาอ่อนเลยตัวอากิยะตามาถ้าตัดทุบพิษสัญญาจังโก้ก็กองตีเดลุยแย่ชื่อกุ่นเดมาเจ้าเสียงยกถือว่าเชื่อตัวโตกองเดเจ้าเสียงมีสาวโก้ทุท่าจังตุติเดเอที่เจ้าทุเรียตัวเนี่ยดูช่างกังว่าปัลลาดาล่ะปีเธอตู้ประเสริฐยัดนาดามยัดนาดาเนี่ยช่างอ่อนเลยเงาโคตรขาดเลยยัดนาดาสุดาดีวันเนี่ยชวนนี้ชดสกายชวนมาชิลาลมีปุ่นเดชวนยาวไปตั้งแต่จะซาดอสนากาเจ้าของสติลิมายัดนาดาเนี่ยส่งผู้ได้สบายลุยแย่ชิจินลีชุนเนตุลาตัวมหามยัดนาดาตะเกศิลาทุชามูดอชิดาติจาเรลุยแย่มีญาติว่าเอเย่ตาช่างเนี่ยมีมะมามยัดนาดามะมามยัดนาเนี่ยออเรงาดาวเล่นหนูได้ที่เบ้เฮาล่ะกับปยาจีเฮาเด้มีเอ็มแม่ไปดอช่างอ่อนในดับใช่ไหมปาริมัดเลยก็ไปยาจีมาเชยเต้าในเด็กพูดได้มาลงกูแต่ยันเน้นยับไปพบว่าสองที่ภาษาลงในชิมาไม่คุ้นทุกเดมันมาไม่ดอเบาปีอะไอ้มาดอญาติมันนะเบ้ไม่ไอ้ที่มีตั้งดาวตัวเล็กสวยเล่นในปมเบ้มันมามีตั้งดาวจโนกูจะมาตัวบานเน็ตเมื่อไอ้มาเทียมิงเคลียเมื่อหดขาเจียวพูดเดชวนยาวประกาศพยาเล่มาด้วยแค่เดมยาตันดาล่ะยาตันดาเฮาล่ะเฮาเดลิเมื่อหดขาด้วยแค่พูดเดมยาตันดาล่ะลุยแย่พูดโจโก้มันมันส่วนเนี่ยมาเชยแย่เต้าเนี่ยตัวมีพวกกูใส่จีบีด้วยเวนี่มีเดปีดอกของขับจีบีเล็กขายันเนมาเฮาเบาเบียยาตันดากูจินดอกตะขามามาด้วยพูบูไอ้ดาเรียจโนยสิกุยินสลัมบาญาตนาเลมชิวจโนอาสิกุยินบีชอบตุยากาญาตันดาสระตะเกชิตโลสลัมสินเปียวเกมิดาดิโลเปียวรออุคินซอมมามะชิมิเยผิดมิเดดาทาเมญญะรองวาชาวเนียกาเมชินอนเดโกหลั่นจิรอจอกไซมินตะมีชุบเลโกป่ายทายิเมเอ็บเปี่ยวเนเดเอดิจอกไซยัตถุเลียเบดองวาชาแกตาเลเบมาชาแกตาเลเอกันดาเจ้าของสิริตสุสุก็นี่ชาแค่ตาเนี่ยดูได้หรอล่ะฮ่ากะเปียจีอ่ะแหละเจ้าของสิริก็ปิสิสวยยินจนว่าพยาปิสิขอได้กองขึ้นนี่มาบ่ฉันก็ว่าป่าล่ะดาลุยแย่เพชรโกกะเปียจีไม่จินเอาใส่แท้มาတော့ไอ้บ่กว่าอะชินตองอ่ะတော့ญาตันดาสุดาโกตูตะแกตุ้ยแก่ดาบาลุพยาสุจิ่มมีเปาะแก่ได้กองกูรอมองละอุลงนี่บิเอ็ดหาปูบิรอไม่ตึงกาพอยาเบ้ตื้อจะตีดาบ่ตินบาริหล่วดถาแลตี้แห่หล่วดจกกูงาเมช้าจ่องพอปะแมถ้าท่านนี่บ่าวมีจอกสันยกถุเลียฉังกวานี่ปาลาดาซื่อยปาลุพู่ชุลาดาแลช้างพู่ล่ะช้างพู่ซื่อยเปียวเนาะดิดิตาแชมป์ปี้เนเน่นันเมชินสนิดาเหมี่ยวปัญญากงเตรฤเน่สะตวยชิเดไอ้เหมี่ยวปัญกาลอบันฤซูเจ้าสิงอายุด้วยกองกองกูติดตบจ่าละเจ้าไม่ยกทุกกูใส่ใจไปไหมไม่ยอมเบาปีอาฉันก็มาทักแกละใส่มิชาลูจดตบได้ชิวละละลุยแม่ที่ยากูเช่าซาพ่อหน้าจีจังกูเช่าซาช่วยมาญาติหนานในปัตตาบีจ่าได้มาหนึ่งนั้นจะจะชิดก็ไปยาจีกูมีเมียสุสานแกจีผู้เลยถ้าเป็นแม่ญาติหนานในนอกเธอคาคาด้วยบีญาตันดาရဲ့အင်ကိုအလဲလဲသွားပြီးတဲ့ရညာတန်တာနဲ့ပတ်သက်တော့ဘသူကမှမမေ့ဖို့သူဆုံးဖြတ်ချက်ချမိတယ်
มามามยาตันดันเนปัตตบีทับยันลูเรมติดาเพ่เก่าเนตุมยาเรติกอลูเลพามาจูมิชูอันเอาชะดังปีลาอุเมกูเชงาซาบิโดงานโนลงโดเมทีนี้จาตาประเด็นเนปิโตเจ้าตันเตดาซาดอซาเชียงสิริลิจิโกมันน่าสะสมลุยทว่าแค่เรอุกินโซมาจังเชมาดิบยาสิเลเลชิเดลุยกากระเบียจิโกจอคายนิสิจังเวนอปอกานิลิมยันซวาทว่าแค่เรตัวต่อเลตัวมีชิมาบิยาลิมาบิเบกแค่ขันนิตัวอุกินโซมาจังจิโกจอคายบีดิบยาสิเลนิตัวเลลุยกูมติมตาแก่ขันนะตาเจ้าลุยเดียวจังเวนอการนิลิตัวเชิงกุดด้วยเดจะข้าวายงซิโยโกตัวเวจับเชบีจังเวนอปอกาลุยทว่าตัวร้านเนกับยาจิเลดิบยาสิโกเตี้ยเป็นกว่าจะมาทำบิดาคัตเตอร์พิลล่าปาตัวเลยเวลีเวลีนิ่มอยู่ดูว่าเป็นไปจังนี่เด้ใส่สวยชีเดอุกินโซมาเชื่อมาต่อต่อลุยกูมีชิมแบบแย้มรู้สดะน้ำมันนี่เชียร์คันไรปาลาเลยแล้วเมียกูจบแค่เก็บีชวนเมียไปชีฟงซูมีกูชอบลาเก็บีสองเล็บเหี่ยวหุยมาว่าช่วยยังสบายแค่โน่เชื่อโลกไร้ท่าต่อตัวนิ่มอยู่ดูเลยพยูพยานลุ่มปาตัวเลยทศมาลุยน้ากูอามันมาเทนลันจีเดลูเย่ชุดเรียนเลจิโดอุกินโซมาสภาเกนเนคงชาบิโดเปาเนชวนเมียไปก้มเย็บเย็บไปจีบีกงวนจ้องเย็บเชลุสภาตีนันใส่ยูมิจาบุซูเป็นชมเป็นเมียตาป้ายเอาเรียชิลิยาลูเย่กาซูชมเมียกูคุยไว้จบเพียบีเชียงสิริลิกูขัดตัวเช่าลาเลยพยาวินเดกูเล่าวินนันเนพับผู้ยังสายอินจีเลชิเย่เซียนยังเพดานทำเมียกูเชยๆๆวุษาทาเดตะบะชั่วสะดงเลโกท่องทาปีปะคงถะมาโยคีตะบะเลโกตินทาเดมยาตันดาวตุยารอตุชิมาญะเอตวาเดตุมาสิดีเลเยจาตาปะเดตอกผิดตออนาตอกมาปะสะตอกถ่ายปีรอพะยาวุปิゅเนลุเยเลตุมาเปมาถ่ายปีรอพะยาวุปิゅเดตุมยาตันดาวงเฮจิเนซิมาအချက်ဘက်ကတပြက်စီလက်တန်းပေါ်လာလို့လူရဲ့ထုံနေရာကိုလှမ်းကြည့်တယ်။ဟိုနေရာပတိစိတ်နေပြီးတွေ့ခဲ့တဲ့ဝှပြုတ်စင်ကြဲဖို့ပဲ။အဖိုးအကမတရတပြက်စီနဲ့ဖျားဝဲမှာတည်ရွတ်တချောင်းများကိုဖြင်းလေးဆွတ်နဲ့လှဲခြင်းနဲ့ဝှပြုတ်စင်ကြဲတဲ့ဖိုးသူတို့ထံကိုမကြာခဏလှမ်းကြည့်တယ်။ထွက်ခိုက်မှဥခင်းစောဖျားအပြင်ဘက်ခလန်လန်ရှိနဘူးချိုးနောက်ွက်ကိုရောက်လာပြီးတော့ထုံဖြူဖြူစတီလေးကိုလှမ်းကြည့်မိတယ်။ญาตนาพยาคูชิโกกระบีลุยเยบกูแคบเพียบเพียบเลยจีเรมองเล่ช่องหนีไปละเอาแต่มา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 พยาชิโกนาวจีนะมองเล่ลาดาต่อเบมองเล่ก็เยดจีพยาเสียชีเดปาเล่มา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 เนี่ยหนาเล่มาก้องปาละปาพิสโลเล่นาวอับะจัตตาประเดี๋ยนี่มามามาดีเซรีเลสิโกกุโตดานาลามาพิจูนายดอบูပါလို့လေမမရဲ့မမတို့အတွက်အန်တရာအရှိန်ငွေကိုတွင့်နေရတယ်လို့အကိုရပြောတယ်ဒါကြောင့်မနှက်ဖြန်ကစပြီးမမတို့ညီမတွေအိမ်ပြင်ကိုထွက်ခွင့်မပေးတော့ဘူးဒီနေ့တောင်မှမွေးနေမလို့အပြင်ကိုခဏလောက်ထွက်ခွင့်ပြုပါဆိုပြီးမနှက်တောင်းပန်ခဲ့ရတယ်ဖြစ်ရလေမမရဲ့မမကောချုပ်ချက်လှစီလာဒါထက်ဘလို့အန်တရာမျိုးရှိလို့လဲအန်တရာကမမတို့ရဲ့အသက်ဘဝထက်အစပောင်းရှာထောင်တင်းတန်းကလေးတံမိုးရှိတဲ့ရှားတွေပါပြည့်စည်ဆုံးချုံရမယ်ကြီးမားတဲ့အန်ဒီယံမျိုးပေါ့ဘလို့အန်ဒီယံမျိုးမို့လို့လဲမမရဲ့မမပေါ့ကြားရောက်လာမယ်အန်ဒီယံဟူသမျှကိုကျွန်တော်ကတန်ခံရန်ဆိုင်ဖြစ်ရှင်းပေးမှာပေါ့ဘလို့အန်ဒီယံလဲဘသူရဲ့အန်ဒီယံလဲဆိုတာပြပြပါလားဘလို့အန်ဒီယံလဲမမမှပြောခွင့်မရှိဘူးမမလုံးပိုင်ဝင်ရှိတာမောင်လေးကိုနှုတ်ဆက်ဖို့ပဲမမဒီမနက်တခါတည်းနှုတ်ဆက်ခဲ့ပါတယ်အန်ဒီယပြုလာသူရဲ့ရှင်ကလုခဲ့ရင်တော့မမပြန်လာခဲ့ပါမယ်မမပြန်လာခဲ့ပါနော်ကျွန်တော်ကမမကိုမျှော်နေမှာစိတ်ချပါကွယ်မမပြန်လာခဲ့မှာပေါ့ကဲကဲမမပြန်အောင်မယ်လူရဲမှာစိတ်မကောင်းလို့မမပြန်သွားတော့လေသူကဖုန်းတော့ကြည့်ကြောင်ကိုမပြန်လို့ဘူးဒါကြောင့်ရွာချစ်ပတ်စစ်ကိုရှောက်လာခဲ့ပြီရွာလေးကိုကွေပတ်စစ်စစ်နေတဲ့သ
ันเตช่องกันสมาตัวไทยเนี่ยตัวยันตาสวาซิซิเนี่ยเดตันเตช่องเยอะกูงี้จีบีใส่เทวีสยองเจกวยเนี่ยมามามีตั้งหน้าดูมาเปโลอันเดียมิวชินเนี่ยเลยแต่มามาหูมามามีตั้งหน้ากูว่าดุนยาโคส่งด้วยเนี่ยดากูแต่พอไม่จ้าลุ่มยังล่ะป้าเป๊ปพี่มามามีตั้งหน้างานเนี่ยหัวใจเธอหัวตัวบีเปลี่ยนส่งบ้านรึมั้งล่ะเปลี่ยนมาส่งยินดอทุกข้าป้าเป๊โก้ตัวแย่ประคองบอลและกลิ่นเถอะปุ๊บว่าเต็มไปอันนี้ก็ขออะไรมาลุยแย่เลยจิมิดเดควันโยดีอยู่อาเช่ไปสิอเมลาใครลุโก้ลังเรือลุหุ่นลากระดาโก้เดียวเธอปาเรือด้วยน่ะเลยปาเรือสักที่ใครน่ะเลยนั่นน่ะเลยมันกังบาลาลุยแย่โยโจมาเลยกูกังเฮจิมิดเดตัวมาสละเอ็นจินและสับยานุยองเลยกูเช่นเหมือนพี่ชายเลนเน่ด้วยพัฒนาไปสเปนก็เล็บพมีทุ่งทาร์เร่แพจูบยังเล็บสีทาร์เร่นุ่มผิวลาบาร์เร่ควันยมาโยสสิลินเน่ชิสเปอร์ลีเบ่ตุมาเย่โยนุนุนัทเห็นสมาเมื่อยินเสียงการเงี้ยจีบีตุยินเดมาทุ่งชาสวาคมีเดลุยเย่เอ็มมาการ์ลาโนลาตุลูควันยูกูตริทาร์บีร์จิชุตงตามีเดและให้อินจิซาธรรมะโยนุเชียนี่เดชิ้นยนต์หลวงเวงเลยอภิญนุนุเอ็งจีสาเลพลันทาร์เรลงวงเปียเดินต่อเช่นน้ำว่าโทมาเอาปกกูเตจินตัวต่อค่ะปลูเบจิจินุบยนต์ลาบาร์เรควันยนต์ลากาตู่ชิมุตัวสิเดชิงคงตังกูมีสันตัวสิเดตู่ยินเดมาส่วนมันยันโนจิมยาแต่มาหูชิงเก่งวุ่นละเรโทยากูอชิโลขอละถ้าส่วนเดอเส้นเลือดจากคันซามุดเรียเชียติงเกดามยาสุบากาตัวควันโยเช่นนี้มีปีบอกควันโยตัวควันโยจุดเดชิ้นอากูเฮาเดาควันโยตัวเตชาสินดาพิมาดาวพิอระตัวควันโยเช่นนี้มีปีตัวมันนกใส่ตัวอะไรปลาลูกเล็กควันโยตัวมีเชื้อละมาเฮาบอกกูเย่อากูว่ามันเทมแบบโชคดีจีบยอดเราไม่ชอบในพิจารณาเลยขวัญโยญาติตาสุดเดย์ไม่ชอบเลี้ยงกูตุ๊ดติดชิดเดย์มาด้วยยายยังไม่ได้ไหนบุถ้าเป็นแม่ปลาลูกเลยมันติวตู้ชิดเดย์ชิกาขวัญโยชิดเดย์ชนะมันดูบุตู้กูเลี้ยซาบีญาติโนบีอับชูตัดตัดชิดเดย์ขวัญโยจ่ารอส่วนแม่เป็นสายลูกตัวสิ่งในชิดเดย์พาเจ้าเอ็ดดี้ลูกว่าฉันนี่แหละสินสามิจามุอากูข้าเปียผู้แดงญาติตาสุดอะละเขาเดาควันอยู่ตัวหาจังตะคุเจ้าดิมันน้ำหมาแบบโดส้นทาเกเรแต่จังโมล้นโซเจกวยมีเดาควันอยู่ในเบาเอ็ดดี้มีตั้งหน้ากายดิยามาชิลาไม่ใช่เบาตัวตั้งแต่จะซาดอเรียสั่งจีมันนี่ละเช่นกูดิมันน้ำแบบมีตั้งหน้าโดส้นขวาทาเกเรแต่จังโมเจกวยบิดอดิมันละทายนี่ละกูเย่ควันยูดอป้ามากกว่าน้ำไม่เลยดอบุมามามีตั้งด่านเนี่ยค่อยๆจะแก่ปีมาควันยูเนี่ยที่มาลาส่งดอด้วยเช่นกันเอ็มยานี่อาการนี้นึกถึงละเลยไอที่มาถูกตีเลยปียึดด่านเนี่ยชุดสุดาค่อยจะตีเหมือนเลยมามามีตั้งด่ากูดูชุดเด็กชิกาเอ็มยานเริ่มยึดด่านเสนอชิอภิยองตัดควันยูจ่ารอชุดตูรูตมียี่ซาลูชุดเด็กสวยๆมามาชุดเด็กเอ็ดดี้หลุดควชาตีไล่หลุดควันโยโก้เช่นนี้มีปีลบจะไล่ดาบะเจโดตุช่วยกับมาลีควันโยลุยแอบจอดาริโก้ลงเซปเซน่าเล่นลาดีมาฮอบูเป็นเนี่ยญาติน้าสุดแอบยุติมีโก้เล่นชิดเดร์เร่มีเมียใหญ่มันเนี่ยเอาชิดเดร์เร่ปีรอตุ้มเอาเล่นชิดเดร์เร่พลูบาลีสุบีสวีสวัสด้วยมีเดควันโยชิอากูดูควันโยชิดเดร์สุดาเชียวเย่ละชงเชิญบาร์เลยปลุชงเชิญบาร์เลยเหรอล่ะแป๊บจะเลิกชงเดี๋ยวลงมาพิจารณาด่าแล้วควันโยโฮลิฟกูว่าฉันคงสุดเลยช่วยยืดรอจิการลาละฉันคงสุดอ่ะควันโยด้วยอาการลุยตัวการ์เราไอ้มาดามไม่เจอเลยช่วยยืดรอจิบอควันโยด้วยอาการลุยด้วยการสาบตู้มาฉันคงยืดรอจิก็ไม่ชอบผู้บุควันโยด้วยสนับสนุนอะไรก็ช่วยดูช่วยตาด้วยฮะควันโยกาซา
ช่างกงช่วยมือดอจิกาช่วยกงสตรีดอมยาจิโกตาผู้มีอควินตะเชนเล่าชายเองทุกที่อาจจนนับปีเตเปียวปีเลือกไม่อยู่ท่าจานตุ้ยปะเอดิโลช่วยมือดอจิกาลากันได้กว่าปลุกลูเลสตาเตชามันติบุอควยจิโกมยาซีส่งไม่ชงพูดคลาบาร์เช่นปีดอกว่าผมยาตันดาสุดแดงไม่เคยกูเลชเดควันโยเลชเดสุดอเอดิโลตะเปียนได้ชโลมยาปุเลกูเยอ๋อควันอยู่เย่ตะแกชิสสุดาเนี่ยต้องยาวกูตะเปียงเนี่ยชิลุไม่อยากบุสุดาอกูลักขมาเร่ใจโลตะมันโลตาชาชิงจามะตะเปียงเนี่ยชิลุไม่อยากบุสุดามันเด้กูเลยกูว่าควันอยู่เดียวเธอกูไปชิดาอกูอยากบอกว่ามาเป็นไม่เคยกูมาไม่ชิบบุควันอยู่ถ้าสู้สสวามยัดตันดากูชิดเดสุดาอยากกูเอ็ดอารอดดูเลยปลุกย่อยมันมันติวมามามยาตนากูตัวเองได้มาติชิมิดามันเบ้ฉันได้มาเนี่ยองกูจะได้แต่พี่แม่มามามยาตนากูจะได้จิกาควันโยจะได้ฉันเนี่ยลองว่ามันดูบุกูเย่ชิดาชิดาไปปอชอบจับอยู่เดียวกันตัวตามันตัวเสด็จแต่ใจมันคลิดยากูชิมิดาสมาร์โรพี่อภิควันโยยังสกัดมาพี่อาคบีตรงขาตัวเลยกางเลี้ยงงูถ่าเลยลูกเย่ตบยันชาบีกางอีชังขาเลยมหาเทพขวัญโยตัวมาดอดตามสเปเม่แม่มาญาตนากูจะได้จักรตมโยปลุกย่อยยามเลยอากูเล่ตัวเย่ญาณเล่กูตัวเย่ฉันได้มาเอี้ยมตัวเลยขวัญโยจ่ารอฉันได้มาหน่วยพี่ด้วยจ้าแกทัศน์ขวัญโยเม่แม่เอ็ดีญาตนาสุดเลยขวัญโยแม่มาญาตนาลุกย่อปะล่ะเอ็งเล่ก็มีเอ็ดีมามามยาตนากูอากูว่าละท้ายชุดไหนมาล่ะควันโยยะเมกูใจอารอลุยยะตะโกลงมูโจเปียขยาตะลุตะซัดซัดตะลงมีเดกองมวยมาเลท่องท่าตัวมีเดโอ้ควันโยยะบลูเปียไล่ตะเลมามามยาตนากูชิดเดชิมโยกะเอลุมะฮอบูมะฮอบูควันโยตุโกโตวาจิญโยปิรอแม่หนูราควันโยทินตะลุมะฮอบูเปียนเปียสวาต้องลุตัวชาเดลุยยะกูจิบีขวัญโยก็อ่อนยาเปลี่ยนได้น้าสู้ยิ่งอากูอดีตลุงมีมันไม่บาดในขวัญโยแกเข้าบีขวัญโยมาตอนเราดมติวตาเป็นแม่ถ้าไม่เปลี่ยนสิขวัญโยขออยู่อากูว่าแล้วท้ายชุดไหนมาล่ะชุดไหนดาวพ่อขวัญโยแย่ช่างคงมาอากูแย่สีไปเล่งงานชีเดขวัญโยกูแล้วท้ายชุดปีดอเต้นดองเต้นแดดท่าไหนเดขวัญโยตาด้วยชะกูแล้วข้าเป็นสู้ยิ่งขวัญโยแย่มีฉะนั้นเราได้ทีเต็นดองมีดอและไทยชุ่มเอเยจีดาทุกโยด้วยชิโกบาควันโยยงพบเอควันโยชงเชมบาเรกุกองมีควันโยควันโยยงอองมามามยาตันดาเนด้วยนินจาชามยาวพับแบงกาตันเตตซาดรสนากาสิริมาดุตซาสุบยามะล่ะตัวเมอกูรอไม่ยากเตยูเลมะเมไข่ไล่ดาตลอดเลโกจาตวาบิถ้าสู้ยิงเป็นรอดตัวมาเลยควันโยมันนับจากนี้เลยถ้าไม่ทราบเรื่องมาชวนยักษ์ไปแบกช่วยต้องทำให้สูบีดอควันโยลากเมชวนสมากุเศร้าหนิเลยก็มีควันโยตัวเตช้าเศร้าหนิเมพ่อหน่อยจีจังวินเดโกวินแก่ปีเดนเอาลุยเอจังพ่อตลาดเลยเอเซยาวจ้าต้องเลออุช่องนิติอุตุยาเลยดีว่าอุจามาขี้ตัวเอเซรีเน็ตเลสเซอรี่กงเทรีมจากคณะลายออกแต่คนเลยชิลูเอเดมยังเช่าน้ำซัมบูลูเย่ลาออกพบไปอยู่อาศัยรออุกอวิตายจังกูกระเทยลูกไอซากูตัวยามะเนสุนซาบิดาเนกุยินจีเนองค์ไงกูขอบิตัวเมทีอาเอเซตุเย่เวียวิซากูกบยาจีเนตุตุลูกไก่ปีไลจ้าละเต็มภาพยาเอ๋ที่อาเอเดเซียจีริยาตัดนาพิวปกุฎเรือลุยเดินมาตัวว่าเชี่ยงจันทร์เรือลาบีมากระดูกยอดกุลาบีตัดนาพิวดาเดะชามยาวไปตันเดตซาตอเทมาเต็มยงนิดเดะเชี่ยงพยาเรือชิดเดสุเบเอที่เชี่ยงพยาเรือเต็มยงนิดดากุเปียนพอปีโดเซดีติดเรือพิวพิวพินจาเปียนเดจามลุเดะเอที่เชี่ยงเซดีเรือเอวากเดกะ
แต่ถ้าแค่ได้สติด้วยซุเป้ดีมาเจ๊ตี่หยอกของปองจีคูปองท่าได้นักขโมยกะกาจีเนี่ยรู้ว่าจีอาวิ่งเฉาได้ตีบ้าพี่อาเอ็งว่าไปเย็นไม่เข้าแต่แกได้พยาด้วยบ้าเอ็งว่าจะปีกระยาที่คืนที่แต่ยงเหนื่อยต่อสติด้วยบ้าตะไม้ตันโบอัมตันโกจีมาได้เช่ห้องสติดอด้วยบ้าไอ้ที่สติดอด้วยกูตาพอบีตาตาหน้าจุ่นนายเองดีเจต้ามาตาตาหน้าป่วยลำบีอัมตันมาลูดูสิกาตัวมาเตจ่าเลยเชื่อว่าเล่เพื่อนผิวสีเป็นบีแต่ในการลงจอดจ้าตัวเร่ตัดนาเนมีพี่ตัวมาบ้าเช่นพี่อาเย่คงจะได้หาเล่ตัดนาเราทำไมมาจอดเสียพี่ตัวมาบ้าเช่นพี่อาทุกเสียจีเย่ไม่ใช่ยาวขมันสกัดจังพ่อหน่อยจีมาแต่พ่อใจจานเลยจ้าเย่ละก็เปียจีเน่มาลุเย่ที่เสียจีดูเย่สีมันก็อายาเสียแต่กลางเด็กก็ยุ่งใส่จ้าก็ยุ่งใส่จ้างานไม่ใช่ตรงที่เสียจีดูตัวตั้มยาเพี้ยสีเปจ้าตัวเล่าฉันตอนนี้คงไล่ปูไล่จ้าละจิมบ้าพี่ยาเสียดอจีเน่กูยินจีรู้ซุ่มกับบิดาเน่เอเดียมยาวทำมินจืดเลยลุยเอเดียทำมินวันตัวตัวตั้มยาเพี้ยสีเปเลยทั้งตัวมีกูเตี้ยวฉันไม่ตีไม่ตาแกขมิดเลยเจตียากองเบาเน่ลุจิมาตัวลุสุเย่กองส่งเสียจีพี่ปีตัวไม่ให้ดิเสกให้เสียจีอุตองทงเดจังลูต้องอุมาตุตเบรีอุสุนยิงอุทุนตินเนตินสวยรูปเช่างตียาเรตตนาพิวปกกุมยาลุตาสุเรตรอยเชียวเยกาจันดามิโรลุไม่เชียวเป้าเนตเดลตุเทมิเดเสียระวะพยากูจอดตัวบิดเนาอุขินสวาเสียจิอุตองทุนุพยกูชาเรกูชาลุจิมยาเนคอตัวบิดอไม่สับเปเรมนัสสาสาบิดเนาลุเยสุนซาสองทักโกบอชิตุเยเอยาประมาณเลบีคีสองไอเทมมาทั่วอยู่ท่าเรจักเสียงเลโก้ยันโดสวัสดิ์จีบีตุเดียมิดเดคณะจามาลุยเอชุดทุเลโก้ฉันบ้าปอดจีบีเมฆคณะไอเปียวมิดเดปะเล่าจ้าเอาไอเปียวตัวเล็กมาดูตุนโนลาดอตุฉันบ้าปอมาชุดทุเลกามชิดเอาเฮ้แม่มาเมียตันท่าเอจักเสียงทุเลไปเอาตัวไปเลยตุนลุนสวัสดิ์ต้องรู้ช่อช้าไปรอกับยากันตีลู่เล่ท่าเรหุ่นจิงกูจีกันตามเอาจีมีเดชอทุเลกูตุชาพุยเดแต่เป็นแม่ไม่ด้วยบุตุกับยากายาสินละเดทุสิเจ้ามาจีบอกว่าสกับเจ้าต้องจ่าลุลุเยเป็นเลขาได้จะได้ตัวมีเดจังบอกมาจะตีขยันใช่ไหมกับยาจิอุขินสอนเนี่ยอุตองทุนลุสูวันไทยมีเดตุลุสูเย่เชื่อใจมีบอกมาเจ้าสินยังเลกูไม่มาด้วยเดลุเย่มาตัวตาทวีโทรูซูซี่กูชิดแต้มจิ้มจิ้มเนี่ยมีตัวอะไรเฮ้ลูดีไอ้ดาพาลูกดาเลยไปสั่งเจ้ายูทูลูเย่สักคนนั้นสวยอยู่เลยอุกินสวยมีหน้าเช็คคนนั้นพี่ปีตัวตาเด็กจีฮงคนนั้นทายเด้เฮ้ก่อนมีไม่ใช่ป่าละป้าพี่ป้าใช่ดาเลยใช่ดากับพี่ยาจีจะโดนมันตีไปจะโดนยูทูกูพาลูกชูตัวเลยไปเช่นมันตีไปคุณไม่พิวไปชิวดาดาโคดาไปป้ากว่าให้ก่อนเมนป้าลูป้าว่าดาเลยอุกินสมาร์ทได้จีบยอบีลูเย่โก้เปียโตโบฮัมเซนเน่กับยาจีเย่เซทิมะมองลูเย่เปียร์ดามามาเร่เจ้าตัวว่าเล่ตัวโยตุโก้เล่นลาจีฉันลูขณะอยู่จีมิดาโก้ตีขันจิงกามีป้าเร่ตีขันจ้าตีขันจ้าสยามจีอุตองทงเพียงพิสกับยอบีเชิงเปิดกดดามยัดเดอุตองทงกาลุยะกดดังบันเนมาลุยะไม่เล่นติขันมากว่าเสียจิตวะเดียวทุเลโกเชี่ยงเลยอะโมลุเสวินซาบิลิลาจิชูมิดาบ้างัดดูชูทุโกชูพ่อไม่สนดานเนเส้นเนตามาเปียมาบุลาบาไทยมากเวนเนื้อทวีเคเคมิมินสกับเจ้าชาสุไทยงัดดูไทยกับยาจิเลไทยเสียจิอุตองทงกาเลยยินใจสกับสุบีอเดนไทยใครในเปียเสียระวะเลยเอเดมยากูก็อยู่ไซโปมาทารอลุยเย่มาทายเจนทายเชวนทายยาเลยกับยาจิโกเสิมสูบานเน่เสิมสูเชยเจ้ากูสูบาชาวแรกันเน่ก็ยังกายมุดด้วยเวลาไปรอเชนวยเจนเน่ความเพื่อนมีเอาสูบีมาลุยเย่กูตัวขอใครนะเอร่ากับยาจิกาตัวขอมาลุยเย่เอพยอนาเน่มันโนรบุโนมาไปมุดจุ่มสูบีรอเปลี่ยนละมาเชยเย่ฉันบ้าปอกาไอที่ชอบทุเรศกูตุยารอ
จ้ารู้จิเชมาไปสุบิทุกขมยาเสดนาปลาปอยชูลาเบดากระเบียจิกูคุณลุงไล่ปากเว่ยเจ้ารู้บอกทาเรเสดนาเจ้ามาลุยเยชทุลิกุขนาลิเบชูลาพิจาระเจ้ารู้ว่าเลเชียงพิสิสุยิใต้เสวุนสาราตัวติดเดถ้าเจ้ามุเจ้ารู้เชียงพิสิด้วยเสวุนสาราสุดาเลกูจูดว่ามหัศจรรย์ปูยามาดูเยเชี่ยหาอมุนเนตุยกูยามยันโนโนพ่อทุกชนาบะอเมียวกงซาติโกะพะเล่าเมียมาเกเลสุรากระพาติอองปะจันเนมองลุยเยชัตุเลโกะและอยากเต็มยอดดาเบะขณะลีชัตุเลโกะพะเล่าที่และอยากมีอองทุสถาเลสุราจบยามะตัวเปียบีลีบีเอเนเปียยและกุลานอลุยเยมาอาณาสวาชัตุเลโกะกันเบเดและอยากตัดดอกกูอนุสัยเดะเอว่าคิดและอยากเบะแตงจ้าสักแตงจ้าจิชูเล่ลาไปรอตัวยาชาวเลโก้เปลี่ยนไปเลยที่ชาวทุเรียไปยาชาเลยฉันก็มีว่าเชี่ยงพิสิยาวในสังกันในเวลาละพะเล่าไปยาเลยตะต้องมาลูเย่ไปสัตย์ให้มาชิดับเจอเลยอุตังทงเขาเนี่ยไปรอเปลี่ยนเลยกองบ่าเลยกูเอ้เตชาเต็งท้าตำโบมาพิจารณาในพิสิน้องสุยเต้นในชีพีตั้งไรไหมโอเคลุยเย่ชอบทุเรศกับเปิดบิดอคิดสั่งไอเทกับยันเทระยายเอาตัวอุกินสาวะเสียจิตรู้ชามยาปกขอตัวเร่เด็ดเอเดมยาโกยาสาจุยาออกมาสุดก็ยินจีลาจันดูลุยเย่ตัวทำไมโอเดบิดอให้โอเลกับบ้านหน่วยทาร์เลยยันเนี่ยสองปีมาเยี่ยมตานลาเชมาชัวกูน้อยจังตาเล่ลามีจังก็หลับจ่อเลยเบี้ยกูยี่ป้าเลยก็เบี้ยจี้อาเบี้ยใครเนี่ยไอ้แต่พ่อแก่ลีลาเสียเรื่องชิลูเจ้ามาเป็นมาไอ้ปุ่นเลยอุปบ่าวโดนเลยเศร้าแต่มาไอ้แม่เลยฮู้ล่ะดูว่าที่มาตัวด้วยทำไมเห็นเรื่องชะตาปีปีตัวว่าไอ้ที่มาเนี่ยจะซาจ้าแม่เด็กกังกว่าจะสอนเราไม่เบี้ยใครก็เบี้ยจี้กันเลยยังไอ้แต่แม่ทำไมด้วยกันอ้อท่านในปีพงศิษฐ์ติ่งดอกปุ๊กขยามาตีจาเลยเฮ้กุยอุปบ่าประตูเลยประตูยามาเลยกระเบียดจิลูอักยัยอยู่ถ้าจำโมกระเบียดจินเนล้นเต้นนับใช่มาปะเอรีปุ๊กบ่าสุดแรกตัวกระเบียดจิทดอกมาอักยัยอยู่เลยกระเบียดจิลูไปโชคีอย่างประสบเอ็งจิวไปเลยเลยไปมาปฏิเสธเลยพยายามจะลูกมันเลิกพูดไปทุเรตัวพ่อโทรไปยาเลยป้ายามาเลยกว่าไม่ช่วยพ่อกงหนาปะเอรีปอบป้าสุดเลยอุดมอุวะเชิงคารอลูกาและเลิกกดแต่โจซาระตุเลียสบายอ่อนเลยกับยาจีเน่ปังมีปีจวดอักยายชูตัวระและเอการิสงชวาเรก้าเอวังบ่ายเช้ายาเลยไม่ช้าในป่ากวยปีจวดและเรมาตอนเนียเรปวะอักยายโทระช่วยพี่มลุลุงวยพี่มลุลุไต่ที่มีอัตลงไปช้ามลุลุเนี่ยอากูรอและต้องเอกานอได้เช่นไปจันนอเลยพัฒนาพบยาตะโชอักยะตมารีตะเพรดด้วยปูเลยอดีตลูไปโชกิเวปฏิเสธตุตะลุสาบิดาโพโทยินทวยาป้าโกไล่เดซุอัลกาบาตะคาลูเย่เย่อดีตปุบบาสุดะกังโยกัปปิยาจิอุขึ้นสกอขบงนี่ปฏิกาลูทินจิอังสวยปยาราขบงเหรอล่ะเฮ้เดเจ้ากาพงศิโกเปลี่ยนมาได้จริงลูกเนี่ยพี่อาวุธตัดปีดานเนี่ยก็พี่อาจีอาจังการนี้เจ็บเจ้าตัวเลยพงศ์หนุ่ยจีอาซ้อจริงโดนมาติวก็พี่อาจีอาอุปบ่ายเดมาขบงดูดูต้อมอบีดอก็ยังจำมาพิจารณาละไอ้ดาเพ่ก้องมาเลยชาวอุจมาก็พี่อาลงเนปีดอไอ้ดาจอดาบอจะว่าไอ้ที่ก็พี่อาจีโกจิโรยาดำเฮาบูอากูแลพงจิมชิลูอุปบายเดมาแสดงชาไปรอขบงเข้าจามาบ่โฮเอแต่พยาเดมาลูจีด้วยกันเลยตัวลุ่มยูลุ่มยูเป็ดเนี่ยแต่เพื่อว่ารอกับพยาจีซีกาฉันนั้นข้ามาไม่ยากผู้ปูกุยจีแต่การลุยเอลูเอแต่เซิงเจ้าในรอตัวเป็นเนี่ยขบงเข้าเยมาเลยถ้าเจ้าเลยตัวเนี่ยมองดูคนอาพิบีกับพยาจีเนี่ยเสียจีอุตังทุนโอชินิโกต่อยอดสุสานจีโบซังเปียไลเดลูเยกาอุปบ่าวขออุดมอุยันและได้เชี่ยชะกู
กูยินจีละจังทามาสงสารมีมีบีบจิโลย่าต้องมองตาในชัวร์ได้มาสิเลตัวเอออเมลูกูยินจีละจังกูเปียวบีชัวร์เป่าทัวร์ละเลยลูเย่มองยิ่งกูขบีชัวร์เล่นได้ชอบลายจามาชัวร์เล่นเข้าอีจามาอันหอบไปเล่นกูมีสิตัวเลยลังเล่นได้ช่วยกูลังเวลาเกเรไม่จากเงี้ยเล่นกูมีอีชอบละเลยตัวต้นมีกูเออลิทูมิโดเล่นกันสนุกได้ไม่ชอบละเลยเลเล่งาควายจอบีด่านเนี่ยเข้าอุเวกามีคลิมยาไม่ต้องไม่ดบชนิดเดและได้แม่จิกดด้วยเดตัวถ้ามีกบไปเดกระสุนยมยาได้ชอบลาเกลอมจากเขมาตะลิมจำจังยันเลมาอุปบัติเดนิกุยชาวตัวเดและซาคุยาลูเชียมีดอกฮามีดอกจีลาเดคุยห้องเต่งจาโรได้ยาตะการตะเช้าป่วยบีตะข้าวอาการนี้ลูเดียวกำจิตทลาเดแฮทจ้าพาลูสู้ห้องนั่นเลยป้าเล็บยาวกูบอกป้าประตูเลยป้ามาด้วยเผาเบียร์ที่กองว่าจมอยู่หลังห้องนะทว่าการลุยเยสบักเงินได้มาทบีทันยาแข็งยามจิบจิตจืดเลยตะลิ้มที่สิวเซ็งแก่เลยทันยาแข็งตะโกนเนี่ยคุยมามาห้องดอบุลุยเยมาต้องเป็นหนักค่ะเลยได้จีนี่กูเชฟพ่อหนีบีบจิกกันเลยทันยาป้าด้วยจะมาหนีบีแต่ด้วยกูเฉาเนี่ยลาตาใหม่มาทุนทาร์เรตได้จีเลยมาแต่ป้าเฉียงกระโดดเนี่ยลุยจีป้าวิกับยาจิอุเคนโซไม่ให้ดิสเซกันเสียจิอุตองทงพยายามแต่ไม่สุดอสุญเยอุทุนเต็งติ้งสุดูไว้ท่านบิดอทุตุสุยาเลมาใช้ยาเปลี่ยนต้องเล่นลงเท่านั้นเลยอันนี้พี่ดอจะจบประกันจิโกเลมาชาถาบีตรุลุสุอายาปยาลุลุลเล่ต้าเวสาวเวจิบาร์เลยแกซาจาเต้าจาทหารเจ้าเย่ปนามาอังเวพุ่งเปลือดตมะเสียจิป้ามาเลยไม่รู้ยาตีเป็นเนี่ยเป็นเนี่ยปนามาอังเวเลยทีมาไม่รู้ว่าปฏิลุเลยฮอลูเยสุดแต่กองลีเย่ปุบุโยกุจวาเตชัยจียาดากาอังเวขันลุจับไปแต่เบย์อีน่าไม่ชิมบุชิมยาปะล่ะทีลุเอ็ดยูทูว่าจะแก้ใช่ของยูทูเบย์เอว่าคิดว่าไปยังเมืองของสรุปทามิพยาการนี้ตาเราต้องมีรถต้องยังมุ่ยแก่เลยแต่ไปเมื่อเอ็ดีสรุปทามิพยาการมุ่ยปะพิศเลปจิญญาโกตัดส่วนเนยนั่นเราเรามาตุเยพิศเลปจิญญาโกอามุมามาเมต้องไม่อยากะตุเอติโลพิศเลปจิญญาแต่มาแต่นั่นเราลงตีตัวเลยพี่เอ็มเข้าอ่านเลยเอติมิพยาโกตัดไอชิดเลยเอติดอจันเนมิพยาดีการมานาลุพิบีเอติมิพยากะส่งตะโกตัดต่อส่งมาลงไว้สุดสวยเลยนั่นเราเรามาส่งมาเรียวชิดาพยินตัวก่อนได้ยินตัวปะอันเดียชิบาร์เดสบีหวังคงชอเลยเอ็ดดี้ตื่นกูจ้ารอตู้เย่ตู้ตาทมีต้องยอมสละอัตตันตีเย่จะยอมเหมือนสุดากูใช้มีเดไม่เพียกะตาทมีด้วยกูขอบีเอ็งว่าชวนนันดอดในการนี้แต่เด็กเซ่ทบีเคเร่เอ็ดดี้ย้ายตระหนักไม่เพียในคลีด้วยเพื่อจะกูทบีตัวเล็กสุดาชาสุนจังด้วยมาพบยามาทับุตาพี่แม่ย้ายตระหนักไม่เพียเนี่ยตาทมีด้วยทบีลุ่มยาวสีบุกุญิเคเร่ฮูยาเปรีจินยาชนตสุหาย้ายตระหนักในปัตตาบีกามิยาและเยสารินเนจเปรอะไปตะคุมามาดันติงเกเรดาบิเมเอดีเจเปรอะไปกะเลเอ็งว่าเป็ดดอฮูยาเสียจีรีกะซินกะเลียผิยากะเผเสียซีปาตวาแกมันไม่ติเปนิปองมยาซวาเปียกแกเตเมี่ยวตอเรปีแคเดนิกามางาโดกันเยปรมาเสียจีเยและเทมาชิดาโกตุติเกเรงาโดสุดาเสียจีเยและทอกเสียจีไม่ให้ดิเสียมยาติงเบ้เสียจีหาตุเยวุญญ์โชคขันิจามาจินยาเยสัญญาจันริโกงาดูจะเล่าเสียหนูเยและเทโกคว้าเวอันเนยากะอดีประไปกงาดูด้วยเกเรเอรีมยาตนาประไปกูคว้าแรงชาระเสียมยาติงกายชาระแต่เป็นเมงาอดีประไปกูลูจโนไม่ให้ดิเสียจันตงจันเนลเลบิโดมยาตนาประไปกงาใช้อยู่เกเรกูงาเสียมยาติงโดนแล้วค่อยแก้ปีไม่ให้ดิเสกันการเล็ดถอยปีลูโยเตเชียวเตพี่อ๋อไม่ให้ดิเสกันในเมฆนาระทีมาอุปปากามีเดียไม่ได้เสียจี้ยาพับชิลูไม่ให้ดิเสกันยานิทุเลียดาเลเซียจนเอาดูลูพี่ตัวดาละทว่าค่ะเสียจี้อุตอนทว่ากับยาจี้อุขินเสียกังกบอย่างพี่เลยที่กังว่าอากุมากับพี่ยาพี่เนี่ยเด็กก็ไอเสียรองงานเด็กเป๊ะ
งับปีกังลูกขอได้ขึ้นซอที่กังว่างารุกแข่งวันรีพยาเดบุสื่อสงทาได้ช่วยพยาเรดกันนั่นจะคบีช่างซาไลดาปอดาลูกขยันในบิดอมาทุบจิไลเดฮู้ล่ะงับปีกังฮู้ป้าเสียจีเย่ฮู้ป้างาตาแปดในอุกาดอกูสิกุดตุขายาลูกกุญญลาดาวในเมงเคลโกเพชรสิบูจูซาดากูกังวันรีกันมีบิดอขยันในกังทุบขยันได้กังป้าไปพี่ๆงาไปด้วยกูงาตรียานี่แหละมิ้นดูมาพี่ชิลูตางาแยกทักกันเสียจิกัดเท่าไรตางาเล่นมันได้ไหนแกอุปหกล่ะหกป้าเรื่องเสียจีเอจันนรูปจันเนจันนรูปขยันด่าบ้างาเราไม่ได้เห็นจีบอยาจีบอาจังจ้าฉันฉันลูกายานี่ทักแกละพยายามเชื่อมอุนิคารีลูกงาไม่รู้จันดูถ้าเจ้างาแยกเลยอยู่มีในตัวดูกายานี่ทักแกเลยดีเนี่ยมีกูเช่ามางาจะไปหาเลยดูในกุหลาบตัวยาดาเปียวเลยเฮ้เปียวเลยจะนอนดูเลยเสียจีเน่เปียส่งยาดาเปียวบาร์เลยเปียวยองเดินไปกันมาเลยมันดูจีบว่าออกมาตีละจีบว่าออกมาเข้าละดาบอกมันดูงาดูจีบว่าพูดที่นี่กูงาเช่าละละเสียจีไปดูจีบว่ามาเลยจนเราดูมาจีบว่าฉันหลงหลงหดยังกับพี่ก้องยาวไปด้านเนี่ยเอ็กยันแหลงกูไล่ดาไอ้ซาตยาติที่อ่างตะลงกูจะพูพูทุยตะลงกูชิดมยาช่วยดูช่วยซาเรกูช่วยไล่ยาดาตะลงอ่ะตะเต้ลาไปด้วยชิดมยาช่วยเรกูเลเรกูเอ็นเรกูมาจ้าในกวยบีมาจ้าเขมาลุงเวสเซียงหัวยาดอเมซิอาจีแกบ้างูตันบาจีเนี่ยเปียวมันเนี่ยมินดงงานเนี่ยเปียนด้วยดาแต่จ้าไม่เนี่ยด้วยแต่ลุงออกมาดีรู้กว่างาชาถาเรแย่ยัตนาประไปกะกามิราสะด้วยจ้ะแย่ยัตนามินตมิฮะฮอดีจวนนากาโต้แถมมาป้องขู่แกเรเสียอีดีจวนนาโต้สวยตันเตตซาโต้ไปชิดเรเอเอดีโต้ไปงาเส้นซามิดาชิดเรดีจวนนาโต้เนเมกาตันเตตซาตันเตตซาสุดาเทเปียบาเลติละมาติอยู่เสียอีตันเตตซาสุดาไม่เข็งวามาตบาวาดในตะเดซวยปีมวยลาดามยังมะหอบูไม่เข็งเวมะหอเดอัญญิตะคุกคุมาซวยปีมวยพวาลาดาวสุดะอุปมาอาภิวะลงเดมาตะเดเดปิดอมวยลาเดหวยลุวัตติมินตะมิลุปอชินลาเมนโดยัยยั่วกาตันเตชางยั่วยั่วโกกวยเปซิซิเนดาตันเตชางยั่วนาตอกาตันเตตซาตอกปิดอเอดิตอกโกตันเตตซาตอกลุโฮเช่เดียขอแก่ดาสู้เฮาล่ะเฮาบ่ได้เสียอีอดีตงาซึนซ้าไม่ดาตันเตตซะตออูลุบับซิลุขอเลยสุดาวาอัมเตตุอธีนะอัมเตตุกานี่มวยพ้อลาได้ตุฤชิเดตออูผิดเนลุนี่มาบ่มิ้นပြောดาหนีเสร็จเดติซวยดีลุกว่าตันเตตซะสุดามิขินยะวินกานี่มะมวยเปผิดติลาดาမျိုးสุดอဥပမာကွာနာနာပါဝါတွေပရလောကသားတွေကိုသူတို့မိတွေကမွေးခက်တာလားပြောဆရာကြီးကလည်းတရေကိုတရေအမေကမွေးမတက်လားတရေတွေလည်းတားဖွာစယုံတွေပါတွေမရှိဘူးလားဆရာကြီးဟဲ့ကောင်စုံကြီးခြားချစ်ပြန်ပြီပရလောကသားတွေဟာသူတို့မိတွေကမမွေးဘဲနဲ့အလိုလိုတရေတပတ်တစ်စီပိတ်တာမင်စာပြီးတော့ဥစ္စာဆောင်သူချက်ကဆူသူဖြစ်တဲ့ဆူတာကိုတော့သူတို့ကိုရောတန်တေတစားလို့ခေါ်မရဘူးတဲ့လားအဲ့ဒီလိုခေါ်လို့ရတဲ့ဆိုရင်တော့တန်တေတစားဆိုတဲ့တော်တယ်မှာဥစ္စာဆောင်တွေကမရှိနိုင်ဘူးလားရှိနိုင်တာပေါ့အေးငါတို့အခုသွားဖို့မယ်မြရဲ့တနာတိုက်မှာတိုက်ဆော့မွန်မှာ၃ယောက်ရှိတယ်လို့တိုက်ဆာတစ်ခုမှာဖျက်ရဘူးတဲ့ဆရာကြီးညရတနာတိုက်ဟုတ်လားအင်းဝါပီးရင်မင်းခေါင်ရဲ့မိဖုရားညရတနာနဲ့ပတ်သက်တဲ့တိုက်လားဒါပေါ့ငါရထားတဲ့ညရတနာပြပရဲ့နောက်ဆက်တွဲဖြစ်ထားတဲ့စာပိမမိဖုရားညရတနာမှာဘယင်ကြီးချင်းမြင့်ထားခဲ့တဲ့နန်းတွင်ရတနာတွေပြည်တောင်းနဲ့ခုနှစ်တောင်းပါသွားတယ်တဲ့ဆရာကြီးအဲ့ဒါကြောက်တန့်ပတ္တမများတွေပေါ်ဟုတ်လားဆရာကြီးဒါပေါ့ကွာတပည့်ကြီးဖင်မဲရညရတနာပြပိုင်ရောက်ကအင်ဝါခင်းနှောင်းပိုင်းတမိုင်းမှတ်တမ်းတွေရပါတိုက်ဆဟောင်းတွေရောက်က
มิพยาญาติณาโดตามิตรฤหาหุ่นกบาตองเจกาเนซิสินละเดหุ่นกบาช่องกวยตะกัวต้ออุเทมาเนตั่นจาอ๋อซายินจีสอบปิโดโลวะเนถ่ายแกจาเดลุติยาเดดาบิเมหุ่นกบาตองโดหุ่นกบาช่องโดสุดาญมาปีเยเบยยะมาชิมามะติแกจาปูนาวดอเบยาเปลุจนอโดชวนนาโกต้ออุสุดาติดตวาแกเลเซียยเอกวะหูยาเปเดนเซียจีฤโลวะปิสุแกเดฮอดีญายัตนาปรไปกูมาเอวาคิดตองกาขอแกเดหุ่นกบาตองสุดาตันเตตะซาตองหุ่นกบาช่องสุดาตันเตตะซาช่องหุ่นกบาดอสุดาตันเตตะซาดอมันติแกยะเดกวะดาจอกตันเตตะซายั่วโกส่งซันบีงาเยตินเซโดเยลายินเนยั่วอูจอกมากะปิยะลุ่มเนเดฮอดีกางะปิกองเนมะเหมี่ยวลิ่นเปส่งเนงะปิกองอะเปียวมาปอกปาสุดะนะเมเนเมียติยั่วมาชิเดสุดาติแกดาเสียยประไบทยาที่ไอ้บงอ่ะมิพยาโดนิเกเรตอเรยะไอ้ล่ะဟုတ်တယ်ไอ้ดิไอ้ရဲ့အောက်ခြေမှာကံမီတာဆာလုံးတွင် ਨੇ တော်ရင်းဆိုင်တော်လို့ရှင်းထားတယ်မှတ်တမ်းတင်လာခဲ့တဲ့ဟူယာဆရာကြီးကသူ့မှတ်တမ်းရဲ့နှိကုံပိုင်းမှာသူဟာဘီယင်းမင်းခေါင်နှစ်ရဆံပြီးတဲ့နောက်အင်းဝါရွှေနန်းတော်နေထွက်ခဲ့ပြီးသူ့တန်ရောစင်ရှိတဲ့မိဖုရားမြဲတနာတို့တာမီတွေကိုချက်ဖွေရကဖွင့်ကပါတော်ထဲမှာတော်ရင်းဆိုင်တော်နဲ့စံမြနစ်ထိုင်ကြခြင်းကိုတွေ့ရတဲ့တဲ့။တာမိလျောက်စလုံးကြမ်းကြမ်းမှမှချွွှင်လန်းလန်းရှိပြီးအင်းဝနန်ဆာမင်းသားလေးနဲ့မင်းသမီးလေးနှစ်ပါးရဲ့နာမည်တွေကိုတီးခဲ့ရတယ်လို့ရေးထိုးထားတယ်။လူရဲမှာစိတ်ဝင်စားလွန်ကြည်လို့ဇွန်နှစ်ဖဲကြီးစွာခြောက်နှားထောက်နေပြီးသူ့ကိုကြောပေးထိုင်နေသောပုပ်ပါဆိုသောတင်ဦးကပြပိုက်ခုထောင်းကြည့်လျာထင်ပေါ်ကတေချာသူချောင်းကြည့်တယ်သူကပြပိုက်မှာရရှိဆွဲထားတဲ့တော်ရင်းစိတ်အိမ်တော်ကိုလာတာမြင့်ဖြစ်ခပ်ပပတွေ့ရတယ်။ထိုတော်ရင်းစိတ်အိမ်တော်ကိုတွေ့ရတော့လူရဲမများစွာအံ့ဩတယ်။မမများတန်တာတော့အိမ်နဲ့တူလိုက်တာ။ဆရာကြီးမင်းသားလေးနဲ့မင်းသမီးလေးနှစ်ပါးရဲ့နာမည်တွေကဘယ်သူတွေတဲ့လဲ။မင်းသားလေးရဲ့နာမည်ကညတူတာမင်းသမီးလေးနှစ်ပါးကတော့ညာန္တာညတန်တာတဲ့ဆရာကြီးတောင်ထွန်စကားကြတော့လူရဲ့လွန်စွာအံ့ဩတုံးလုံးမိတယ်ဦးခင်စောမလည်းအံ့ဩသွားတယ်ညတန်တာဟုတ်လားအဲ့ဒါလူရဲ့ပြောတဲ့ညတန်တာလားစစ်နိုင်တဲ့ငပိကအဲ့ဒီလူရဲ့ငါတို့ညနေတုန်းကရောက်ခဲ့တဲ့စစ်တီလေးစီစောကြီးတော်တော်ကမင်းနောက်ရောက်ခံပြီးပတ်သွားခဲ့တယ်ဆိုဟုတ်တယ်ဆရာကြီးအဲ့ဒီစစ်တီလေးမှာလူရဲကတယောက်တည်းစကားပြောနေအောင်ကျွန်တော်တွေ့တယ်။သူ့နာမဘသူမှမရှိပဲသူတယောက်တည်းပြောနာ။သူကမြတ်တန်တာနဲ့စကားပြောနေတာဖြစ်မှာပေါ့။မြတ်တန်တာဆိုတာလူရဲကလွယ်ပြီးဘသူမှမတွေ့နိုင်သောပရလောကသားဖြစ်မယ်။တိုက်စတွေရဆိုရင်သူဟာဥစ္စာဆောင်မှာဖြစ်တယ်။ဖခင်ကြီးမမမြတ်တန်တာဥစ္စာဆောင်မှာတယ်လား။မဖြစ်နိုင်တာ။မမမြတ်တန်တာလူပါမနဲ့တတိချာချာရှိရင်နီနီပြောဆိုဆက်ဆံကြတာပဲသူဟာလူမလူစစ်ပါထို့စဉ်အရက်ဝိုင်မှာစကားတန်လွင့်ပြန့်လာတယ်အဲ့ဒီမြတ်တန်တာဆိုတာလူမဟုတ်လားဆရာကြီးလူဆိုရင်လူရဲနဲ့စကားပြောတဲ့မြတ်တန်တာကိုမင်းတွေ့မှာပေါ့ဒါဆိုလူရဲကရောဘာလို့သူ့ကိုတွေ့ရလဲဥစ္စာဆောင်ဆိုတာလေပိတ္တမျိုးနွယ်ဝင်နာနာဘဝတစ်မျိုးသူတို့ဟာအစင်မြင်ပရလောကသားတွေပဲသူတို့မှာအမျိုးမျိုးဖန်တီးနိုင်စွမ်းရှိသောကမစိတ်ထိရှိတယ်သူတို့ကိုထင်ပြလို့သူကိုပြလို့ရတယ်မပြချင်သူကိုမပြလို့ရတယ်မင်းရဲ့ပြောကြချက်ရဆိုလူရဲဟာဥစ္စာဆောင်ဖြစ်နေတဲ့အင်းဝနန်းဆက်သွေးမင်းသမီးလေးမြတ်တန်တာနဲ့ဆက်သွယ်မှုရှိမယ်မင်းငါတို့ကိုယူပြခဲ့တဲ့ကြောက်စင်ရုပ်လျက်လက်ရကအင်းဝခေကြောက်စင်ပညာရှင်တို့ရဲ့လက်ရအဲ့ဒီရုပ်ထုလေးကိုရန်ကုန်အနေယူလာတဲ့ဆိုတာမဖြစ်နိုင်ဘူး။ဥစ္စာဆောင်မှာသူ့ကိုလက်ဆောင်ပေးခဲ့တာဖြစ်မယ်။ဒါဆိုဆရာကြီးညတနာတို့မိသားစုကတန်တေတဆတော်ထဲမှာလှုပ်ဝှက်နေထိုင်ရင်ကိုလွန်ကုန်ကြပြီးဥစ္စာဆောင်တွေဖြစ်နေကြတာပေါ့အဲ့လိုလား။ဒါပေါ့ကွာအဲ့တိုင်းပဲပေါ့။ဒါဆိုရင်ကျွန်တော်တို့ကသူ့တဲ့ကိုတော်တူရမှာပေါ့နော်။ဒါပေါ့တင်ဦးရဲ့ဒ
แต่ชาวมูมจากแกมังารุจีบว่าฉันตาโดไม่ลุกจอดติบิละตายติเนียกุยเสียจี้ติลุละตายติเนียกะตัวลูกบัวกันในทางแกเดดอรินเซนดอเนียกะเลยบีเป็นเนียพิมาเลยเอริเอมาตเกยนั้นเส้นยัตนาเรียชิบามละลูเย่ย่าถาเดจักสิมันจะมีชั่วทุลีกุจิยงเนตัวเย่เชตนาไตมาอพอดันเรย์ไปเล่าที่ชิเลสุดาข้ามาลุยจานีบาบีถ้าสู้เอริไตกูไปรอบพ่อมาเลเซียจีมันนับพี่เนตบักคาเตียเฉพาะด้วยฉันถาพูมวยรอบเบาชามยาบัสมาเนบีลูเย่น่าควันอยู่ดูเลควิมยาพงสมีสู้ชงจิมยากูกล้วยไว้เพื่อจบีเชี่ยวสตรีเลโก้ดูดูชาวแกจ่าเลยลูเย่อะชาอินจีพยายามยืนเส้นเนชามองไปอินดากูวุฒาบีชาลอยเอโก้สเลตันทาเลยลอยเอแถมาสุดจะตัดเห็บเสียปัทโทธาเลยจักเสียยอดทูเลโก้เทลันเลยตัวจักเสียยอดทูเลโก้พงจีเจ้ามาทายาติมาเซมิชาโลควันโยธามากระดาอันนันทาโบลอยเอแต่แทบิดอชูลาเลยสู้จงจีมยากล้วยไว้เพื่อจบปิดเดนเอาทองโพเพสติเลชิตอเชียงสตรีเลโก้ลุยเอโดชาลาเร่ดีปอดมูสุดองเปียสตรีลุบ่ไม่ไปทาเร่เชียงสตรีเลโก้เนี่ยแหละตระนาพิบปกุบาสยาอังคออเพียงชาลาบีอัฐปกุโดยเย่หนุนจามูเน่ดีพงสมีกงมาเชียงสตรีตสุชิดเดลุไม่จาเร่แต่เนี่ยชัวตูชัวตาริกาอบาสยาอุเพียงหนุนยาเร่ดีกงมีบอกาเอยามาช่องริกูเชียงไลดาฮอดีเชียงสตรีงดตุลีตู้พอด้วยชีกเดกูตานเนชัวตูชัวตาเรียตานากุตุแล้วอาตานากุตุตัวเนอภัสยาอุเพียงยันยงจ่าจัดใจดิสตรีเลโกจูบยันเดจาบีทงเต็งกันกัลลูกเกจาเรตาเป็นเมสตรีเลหาติใจมีเนเลนนี่เดต่อจันเดลุนเมจีเดตันเตตซาตโดเนบานนี่เดด้วยชัวตูชัวตาเรกาเนเขินจังตองมาเราดิปะกุมลายเยบูควันโยและกุมารลาพูดาตัวรอมามาญาตันดาในดูมาจากคณะลาพูพิเศษควันโยปีรอดีเซดีเลมาตั้งชีเลลบดีเลสเดพาติยากุด้วยปูเรเอริบาเบียลาเลมติอูคีตัวตุดอสินลามติอูเว็บพิวสินเจเนสเปนเรกอนักข่าวมวยกอมักเซมวยกอผู้เพื่อพิวเนียบเฮาล่ะเอราดีเซดีเลโกพอทบีตัตนาพิวเกเดอพาสยาจีอุเพ่อเอาเมียละตรุณเนียวสกาตเพียวเพียชิมเนอบอกาสตรีเลโกขับเพียพีตบับปับปีดอปุสลาเกเรขลันลันชีมจีบินจีเอเชอามาตับเลงกุยไทมีสตรีบักกุมเนามูบีเนสิโกสมเมตยาชุมันเนเรผู้พิวสินเจเนพโอโกตุยาเรฮอควันยูดอบยอดาเอริอโพโอเอริอโพวะอาภัสยาอุเพออังพ่อกุเยดินาตรุสิริเลเยเชยมาทันบีพยากุอายุพิกรอเรพยากุกรอบีเดนเอาลุเยควันยูเยมินาลิกุสังเกจิปิดอบเจ้าเนแกควันยูดูควันยูเดียวเถกุเบยันยันหนุนหนุนเจดจังควันยูกุเบมิตาพาตาปิปิและทายุบีชาตะเป็นยูมีจ้าตัสสาชิชิบวาอภพีนิทันตัวบ้านเมลุกรีตัสสาพิมเนาะควันยูและกูบอกมาทาวราตัสสาชิบาเมลูตัสสาสุกริบอยู่ไหมดิโลเน่ลูเย่แน่ควันยูดูชิตุนอูตัสสาไตมีดอตีตีตัสสากริบอยู่จ้าเลยแกควันยูจะน่าบีละโอเคตาเป็นแม่กูยินดีมามาชิมเล่นที่ในดารีชิดเอควันยูเปล่าเลยกูดูหาควันยูกูชิตุเดียวพีชิดาตีจ้าเลยตาเป็นแม่เสกเถอะมาแม่มามีตั้งหนากว่าเชียงได้ตัวที่ยาเลยตาเป็นแม่แม่มามีตั้งดาวจ้ารอควันยูรุมยูชิดามาฮบูชิดอชิดเดตาเป็นแม่เอริชิกาตุมยูอีเบ้เอโลบาเจ้าพี่เนี่ยเล่มติวฉันได้มาไม่เชียวเอราท่องไงยามยตานเหไงยานัสเชมยตามาดูรูปบ่กองเลยเยตรอนาภสีมาชุดเยจ้าเลยยาต่อสกาตันเจ้าลุยเยก็ควันยูบ้าอ่างอซ้อเลยจีเดโอ้อภัสยาอ๋อ
พบชูสินเจเน่ผู้ละเทมาสิบดีกูการสวดทายินดินยินสวดเช่นเน่อภาหาตนาพิบูดีเทตาปกุและจารุเปียนเจ้าลาบิดอดีดอเรมาเปเอกสารีจินเนเกดากเวอกูอภาตตนาพิบูตาวินจายันเนมินเน่สัสสะปัตตะมยาริกูมันแล้วไม่ชอบตาดอเปเน่ชิ้นใจตันรอเชิญไปยาดมาบอกอภัสยาอ๋อยังเล่ากูไปปีจะส่งตัวยากูอายุจุดเดลูยาดูเลยทายามาทายาบีอภัสยาอ๋องกูเล่ากูสิชีบีรอคาราบจุดเดขณะนี้รออภัสยาอ๋องยังเล่ากูเปลี่ยนเพื่อนเนลูยาไม่น่ากูใส่จีบีขับเสพเสพย่อเลยมาตายเฉยเนียมาเชิญเล่นในชาริกูอภัสเชิญไปเมแต่หาเลยไซทามูยีกอมเยเรอမျိုးကောင်းသားတယောက်မပြစ်မှတင်တာကိုပြစ်မှမိပြီးငရဲကြမှာဆိုလို့ပဲအခုလို့အဘချင်းပြနိုင်တာကလည်းအဘရဲ့စောက်ထိုင်အပ်တဲ့သီလပါဒမီနဲ့ကြင့်ကြံအပ်သောတမထတကူတို့ကြောင့်တတော်တို့ရဲ့ဘဝဟောင်တို့ကိုတင်းမြတ်နှံစွမ်းရှိသောဇာတိတရညံ့ရီကိုရရှိထားလို့ပဲဒါကြောင့်မောင်တို့မဲ့တို့ရယုံကြည်ကြည်နဲ့နာကြကြပြီတော့ဟုတ်ကဲ့ပါเอกิเลตาชายะหะดุแลปั่นเนียะเดตันเตยะตะกุ่ยมาญะตันดาสุดะคลีมาหาบะยิ้นตะมีดอเลผิเกเรเอริดอนวาตุนะเมยะแลญะตันดาเวมินตะมีเลญะตันดาโรตามีตาผะลิอูหากุนไดตุตุเยชันจอกเอวาฉุนันดอกาเนถั่วปิเกจะบีหวนกะบาตอโลข่อตวินเกเดอกุตันเตยะตะซะตออุจีเดมาตอรินไซอินจีโกสอกบีโลวะสัมญะนิเกจะเรအဒီလိုဆံညံ့နေကြပြီးမင်းသမီးလေးမြတ်တနာတော်မောင်နှမတွေအရွယ်ရောက်လာချိန်မှာပဲသူတို့ရဲ့မေရမိဖျားကြီးမြတ်ရတနာဟာလူကြီးယောဂာနဲ့ပဲနှက်ရဆံခဲ့ရတယ်။မိဖျားကြီးမြတ်ရတနာဟာကိလေသာတော်တွေကလူဘဝကိုညှိငွေ့ပြီးတံဝေကကြီးစွာရှားခဲ့သူဖြစ်တော်အတွက်ဒီတော်တဲ့လျှောက်ကလေးရာချစ်ပါတီလာကိုပါတီလာဆယ်ပါတီလာတို့ကိုစောက်ထိုင်နေလာခဲ့သူမို့လို့နှက်ရဆံပြီးတဲ့နောက်ตุ๊กรีบ่องตะคูยောက်ฉิตวาเกเรจั่นเกเรต้าร่อเนตะมี้ร่อ2ปากะร่อเนยွယ်ตุ๊ญามุลุกิเลสาวึกกะมะลุตเตบูดาใบแมตรุ่ม่อนมา3ยาวหาตรุ่ยแยแม่ดอ2ยาวมะสังกะยามาจาเกเดตัยตรุ่ป่ายเนอุสตนาปิสิริโกตตนาปิยามาหลุดันโบส่งဖြတ်ทาเกเรตุร่อซินปกกุตูอูเนส่งเนคาตตนาปิโพหลุดันจาโบยีหยั่วทาจาเฉยมาတော်ရင်ဖျားယောဂဟာကက်ယောဂတခုလိုကြာရောက်လာလေတော့သတို့မောင်နှမ၃ယောက်စလုံးနောက်လဲနောက်ပါရိပါချက်ပိုင်တွင်မှာပဲကွန်လွန်နေဆာရောက်သွားခဲ့ရခြားတယ်အဲ့ဒီမှာသတို့မောင်နှမ၃ဦးစောက်တိခဲ့ကြတဲ့တီလာကြောင့်ငရဲမကြပေမဲ့ပိုက်တဘုံရောက်ကြတယ်ပြစ်စီဥစ္စာတနာပေါ်ဥပဒံဆွဲကြောင့်အစင်မြင်ပိုက်တဖြစ်တော့ဥစ္စာစောက်တွေဖြစ်ခဲ့ကြပြီးသတို့ဟာလူဘွားကပိုင်ဆိုင်ခဲ့ကြတဲ့ဥစ္စာနာတွေကိုပဲဆောက်ချောက်ခဲ့ကြတယ်။သူတို့ဟာကမဇ္ဈိတကုနဲ့ဖန်ဆင်းနိုင်ကြတဲ့အတွက်သူတို့ရဲ့ဥစ္စာတက်ကိုသူတို့နေခဲ့ပူတဲ့တော်ရင်ဆိုင်တော်အောင်မှာပဲတိဆောက်ပြီးတော့သူတို့ရဲ့ဥစ္စာနာတွေကိုထင်ထင်ခဲ့ကြတယ်။အဲ့ဒီလိုဥစ္စာဆောက်ပွားမှာနေထိုင်ကြရတဲ့ပြိုရွယ်သောဥစ္စာဆောင်မလေးညတန်တာဟာတိုက်ထဲမှာပဲထောက်ရနေနေရတာကိုညှင်းငွေ့လာတော့လူဘဝစီကိုခဏလောက်တော့ပြစေလို့သူတို့ရဲ့အကိုတချုပ်စီမှာအခါခါတောင်းဆိုမှုပြုတယ်။တချုပ်ကိုကပထမတော့ခွင့်မပြုဘူး။အဖန်ဖန်တောင်းဆိုတော့မှမလွှဲတတ်မချောင်သာခွင့်ပြုပေးခဲ့တယ်။ဒါပေမဲ့နှစ်ပေါင်း20ပဲခွင့်ပြုမယ်။နှစ်ပေါင်း20ပြည့်ရင်ဘဝဟောင်ဖြစ်တဲ့ဥစ္စာသောဘဝကိုပြန်လာရမယ်လို့ပြညတ်လိုက်တယ်။ပြန်လာဖို့ဂရိကိုလည်းတောင်းခဲ့တယ်။ညတန်တာလည်းဂရိပေးခဲ့တယ်။အဲ့ဒီလိုနဲ့ဥစ္စာသောမှလေးညတန်တာဟာလူဘဝစီကမသတိတကုနဲ့ပြောင်းလိုက်ပြီးအပြုစင်မလေးမြတ်တင်ကြီးရဲ့လို့ဖြစ်လာခဲ့တယ်။မြတ်တင်ကြီးကခြံပြည့်နဲ့ပကလာတဲ့ကုံတွေတွေနဲ့တူတူရောနှော့လိုက်ပလာပြီးဟော့ဒီတန်သေးချောင်းရွာစီကိုရောက်ခဲ့တယ်။ဒီရွာမှာပဲတွေ့ခဲ့ရတဲ့မောင်မျိုးတင်းဆိုတဲ့လူလင့်ပြုံနဲ့မြင်မြင်ချင်းချစ်ကြိုက်သွားခဲ့ကြတယ်။ပြီးတော့ရွာလူကြီးတွေရှေ့မှာလက်ထပ်ယူဖို့မောင်မျိုးတင်းရစူးစမ်းခဲ့တယ်။ဒါပေမဲ့အဲ့ဒီလိုလက်ထပ်ယူလို့မဖြစ်ကြောင်းကိုမြတ်တင်ကြီးကငြင်းဆန်တယ်။သူတို့နှစ်ယောက်ဘလို့မှညမရဖြစ်ရကနောက်ဆုံးမှမြတ်သိန်းကြီးကသူတို့ဒီဒေတာကနေအဝေးကြီးကိုခေါ်သွားနိုင်မှလက်ထပ်ရှင်လို့ဖြစ်မယ်လို့ပြောခဲ့တယ်။ဒါနဲ့မောင်မျိုးတင်းဟာမြတ်သိန်းကြီးကိုချက်ချင်းပဲခွေရကိုခေါ်သွားတယ်။
ลูเย่มาเปลี่ยนแปลงสวาดต้องเล่าจริงเนี่ยอาบ้าเสียอุปยอยมีนาโก้เตช่าสวาจิมิดะเอ็ดีอุ้มโยตินเนี่ยดอมยาตินจิสุดาจะน้อยเย่เพนเนอเมล่าแต่เขาด่าบอกเคลียร์ตัวหาไม่ยอมมีบ้าหรือบ่ดอมยาตินจิกาเพียบบอกที่สาวพาวเกเรไม่ไม่เชื่อบ้าบ้าจะน้อยแต่นั่นเนตามาน้อยจากนาโก้และเปลี่ยนตัวได้ไม่ขี้เชื่อมาแม่ลูเล่ไม่มาแม่แต่แกรอมยาตินจีอะลิมเชื่อตัวมามยดิ่งกูฉลุงตัวด้วยตัวหาโอซาสบัวกันนี่ลาได้จังกูลูบัวมาในป่าหน้าเซนนี่ปีเย่ไต่สีเปียยาแม่จังกูมาเปียวปียาเก็บบุเอ็ดดี้ลูพูดเปียวปียาทายเย่มามยดิ่งกาจูบีเซบูบันเซียนมากูสู้ลูเบ่แต่ชาวโมตัวหามาเปียวเก็บบุตาพิเดลูเล่มองลูเย่กูมวยปีเดนเอาไปลูเล่แต่นั่นเนี่ยมายาตินจีอะไต่กันนี่ทุลาเกิดาเนปาวเนเซ่ตื่นเต้นพี่เกบีเอริโดตูฮาไต้ซี่โกเปลี่ยนยาโดเมดาเปแมญัตตินจีฮาเลนเนตาโกมะคว่หลุดตัวด้วยไต้ซี่โกมะเปลี่ยนบูเปคันนี่เดดาเปแมตู้เยโกตัชชุจีฮาจิซัจจาเนเน่ไดเมแชคคนเนเดด้วยนอกซอมมาเลนเนตาโกมะคว่ฉิมเบคว่บีไต้ซี่โกเปลี่ยนตัวกะยะฉะเรเอริเฉยมันเดเลยะอามาคันโกซะเลมองตองมิกะเลမြစ်ကြီးနပ်ပတ်လုံငန်တောင်ဝင်းရှာရှုပ်တရက်သွားခဲ့တယ်။မောင်တော်မြစ်ဟာနှကိုတရမြတ်တင်ကြီးတို့ရဲ့အိမ်မှာအဝင်ထွက်ရှိနေရကမြို့ကနေသူတို့နှစ်ယောက်စလုံးရှုပ်တရက်တပြိုင်နက်တည်းထွက်ခွာပြတ်ဆုံးသွားကြတော့မြတ်တင်ကြီးတယောက်မောင်တော်မြစ်နောက်လိုက်ပြေတယ်ဆိုပြီးလူတွေကထင်မြင်ပြီးတော့ဆွဆွဲကြကုန်တာ။ဒါဆိုပါဒီပြားလေးမှာကျွန်တော်နဲ့ဆုံခဲ့ရတဲ့မမမြတ်တန်တာဘယ်သူလဲ။အဲ့ဒီဥစ္စာစမလေးမြတ်တန်တာပေါ့မင်းရဲ့အမေမြတ်တင်ကြီးဖြစ်ခဲ့ဘူးသူမြတ်တန်တာပေါ့ဘလို့ဥစ္စာစမလေးဖြစ်တဲ့မြတ်တန်တာမှာကမာစိတ်ထီတကူရှိတဲ့အတွက်သူ့ကိုမင်းကတွေ့ရပြီးတမန်လူတွေကသူ့ကိုမမြင်တွေ့ကြရဘူးဥစ္စာစောက်တွေမှာကမာစိတ်ထီတကူရှိတော့အတွက်သူတို့ရဲ့တက်ရွက်ကိုနှုတ်ပြမြနှုတ်ပြအောင်200ထောင်ချင်ပြီးဆွဆန်းပြလုံးနိုင်တယ်အော်ဒါကြောင့်မမရဲ့မျက်နှာကိုနှီးကြည့်လိုက်မိတိုင်းရှင်ထဲမှာအေးမြပြီးတော့ချစ်တဲ့ခင်တဲ့မျက်နှာလေးစားစစ်တွေတာယောစင်းတွေဖြစ်လာခဲ့တာကိုဟုတ်တယ်ဒါကြောင့်မို့လူလေးဟာသူ့ကိုကိလေသာနွယ်တဲ့1500ချစ်မျိုးနဲ့မဟုတ်ပဲ928သွဲသောအဖြူရောင်မျက်တာမျိုးနဲ့ချစ်ခင်တာလူရဲ့တန်တေတစားတအုပ်ကြီးကိုလှမ်းမြောက်နှီးကြည့်ပြီးရှင်ထဲဝတ်တသိသိခန်းစားမိတယ်အော်မမမြတ်တန်တာမမဟာကျွန်တော်ရဲ့ကျေးဇူးချင်းဝိမိခင်ကိုဒါကြောင့်မမကိုရင်ထဲမှာနိမ့်နေအောင်ချစ်ပြီးတော့အမြဲတမ်းတတိယနေမိတာပေါ့လူလေးအခုချိန်မှာမြတ်တန်တာတို့ကလောဘတာတိုက်တူသမားတွေရဲ့လက်ချက်နဲ့သူတို့ရဲ့တိုက်မှာဒုက္ခကြီးစွာရောက်နေပြီဘလို့အပဒါဆိုရင်မဖြစ်ဘူးလိုက်သွားမှဒါဟာကပ္ပယကြီးတို့ဦးဆောင်ထွန်းထွန်းလက်ချက်ဖြစ်မယ်အဘကျွန်တော်ခွင့်ပြုပါအောင်လောက်ခွန်ညိုအကိုဒီတော့အုတ်ထက်ကဘယ်နေရာကိုသွားမှလဲအကိုကသွားတော့လို့လားပြီးတော့တတော်တိုက်ရှိတဲ့နေရာကိုအကိုသိလားသိတယ်ခွန်ညိုအဲ့ဒီတိုက်ရှိတဲ့တော်ရင်ဆိုင်အင်းစီကိုမမများတနာခေါ်လို့ကိုရောက်ဖူတယ်သူတို့ကတော့အုတ်ကြတဲ့တန်ကြားပြေးဝင်လာခဲ့တော့လာလောက်ခွန်ညိုဒီခင်တန်းလေးကြော့တာနဲ့တော်ရင်ဆိုင်အင်းကိုရောက်ပြီတော်တော်လေခင်တန်းလေးကိုကြော်ဖြတ်လာပြီးတော့ခါမှာဟာစိုင်တော်ကြီးမရှိတော့ပါလားသူရောက်ခဲ့ဘူးတဲ့တော်ရင်စိုင်ကြီးမှာစိုင်ကြီးကလုံးဝမရှိတော့ဘူးကြီးမလှတော့ခြုံနေကြီးများပဲတွေ့တယ်အကိုဟိုမှာဟိုမှာခွန်ညိုပြရကိုကြည့်တော့ကပ္ပယကြီးတို့လူစုကိုတွေ့တယ်သူတို့ဘာလုပ်နေကြလဲလူရဲတို့ကခြုံတစ်ခုနောက်မှာပုန်းကွယ်ပြီးတော့ကပ္ပယကြီးတို့လူစုလှုပ်ရှားမှုကိုစောင့်ကြည့်တယ်။ကပ္ပယကြီးနဲ့မဟေဒီစစ်ခိုင်းဆရာကြီးတောင်းထုံတို့လူစုခြုံသုံးလေးချောင်းကိုချင်ပြီးငပြောပွဲအုံပွဲကိုမြေကလပ်ပေါ်ကခုံငယ်ဖြစ်တင်ပြီးအုံဒီပေါ်မှာဖျောင်းတိုင်းကိုစိုက်ထုတ်လျက်ရှိတယ်။ပြီးတော့အမွှေးတိုင်များပါထုံပြီးဆရာကြီးကခလန်လန်ကမြေပြင်ဝဲလက်ထက်မှကျလုံးဖြစ်စီဝိုင်းဝိုင်းနေ။ကဲတပည့်တို့မင်းတို့ဟောဒီစီဝိုင်းထဲမှာဝင်နေကြဘလို့အကြောင်းကြောင်းနဲ့မှစီဝိုင်းတဲကားနဲ့အပြင်ကိုမထွက်နဲ့ကြားလာဒ
ดิซีวันกาทวีซีเป่าปีโดโดคู่ใต้ผ่อนเดบวยกาเจ็บปีอัตตาอันเดียชิดเดแกซีวันเดวินจ้ากับเบียจิโดลูซูซีวันเดวินพิจารณาเนมาดิเซกันซียาจิตองทองครอบวยนามาชุบพามาหมดเดดิซาบูตะควยมามาดิชินงาซียาตะเคียนแยไม่กูญาเยตนาไต่สอดโดนากันจ้าลองาซียาตะเคียนแยไม่เนตินโดยคุชัดชินไต่กาถั่วยีบอตับบีงาซียาตะเคียนแยฉิมอกดูทอกขะซาซีชัดชินดูตอกขะซาซีกูมาจาลาจาซังงาซียาตะเคียนแยงาซียาตะเคียนแยแมอูตองทวยเยปะสมากาดาลุลุมันดันลุลุกูตอตอยชุไลยีเพียงกูเจลงเนตะเพียนเพียนไฉไลลิงงาคอกขอไลปิ่วลุเตตุยเยละมาฉ่อโจไก่นาเรลุเยญะหม่องจุบีไซจินิสมาเบအောင်ပွဲငပြောပွဲတို့ရဲ့တစ်ဖက်ချင်းမြက်ွက်လက်မှာအငွေ့ဖြူတွေတထောင်ထောင်ထွက်လာတယ်။အငွေ့ဖြူများတဖြည်းဖြည်းရွှတ်ပါသွားတော့ထိုနေရာမှာချက်ခဲနဝင်နန်းစားဖြစ်ယောက်ျားလေးတယောက်မိန်းကလေးနှစ်ယောက်တို့ကိုဒူးတုတ်ထိုင်ရတာတွေ့ရတယ်။ချက်ချင်းပဲမဟေဒီဆရာကြီးတောင်းထွန်းလက်ထဲမှာကျုပ်ခွေပြည့်လွှဲပြတော့လူလင်းဖြူနဲ့လုံမဖြူတို့မှာကျုပ်ပြည့်ပချစ်ပီးသားဖြစ်သွားတယ်။ဟာမမမမတို့ကိုကျွတ်နဲ့တုတ်ဖန်လိုက်ပြီအကိုအကိုဘာတွေပြောနာလဲခွန်ညိုဘာမှမတွေ့ဘူးကျိုးခွင်းကြီးလေထဲမှာမြောက်နေတာပဲမြင်တယ်အဲ့ဒီကျိုးခွင်းထဲမှာမမများတန်တာတို့၃ယောက်ကိုကျိုးနဲ့တုတ်ထားတယ်ခွန်ညိုကမတွေ့ဖြစ်မဲ့အကိုကတော့တွေ့တယ်မဟေဒီဆရာကြီးတောင်းထွန်းခါထောက်ပြီးတော့အော်ဟိရှိမော်တယ်တိုက်ဆောက်တွေအခုတော့ဗတ်တက်နိုင်သေးလဲနင်တို့ဆောက်တဲ့တိုက်ကိုခုချက်ချင်းဖော်ပေးကြစမ်းမဖော်ပေးလို့ကတော့ဟော်ဒီစေးကျင်လုံးနဲ့သိစော်မှာလူရဲ့အန်ကျိတ်တယ်ခွန်ညူမဖြစ်ဘူးတို့သွားကြမှာပဲလူရဲ့ပြပြဆွဆူခြုံွယ်နာမပြစ်ထွက်သွားတယ်လူရဲ့တဟုန်ထိုးပြစ်သွားပြီးအုံပွဲငပြောပွဲတွေကိုခြေတောင်းနဲ့ကန်ချပြစ်တယ်ဟဲ့အောင်ဘာလုပ်တာလဲအမလေးလေးလေးစိတ်ပေါက်ပါပြီစိတ်ပေါက်ပါပြီထိုစင်မှာတော်လုံးလေမတိုက်ပါပဲတပင့်များလှုပ်ခတ်လာတယ်။တော်လဲတန်တို့ကကြမဖွဲ့ရပေါ်လာပြီးသတို့ဝင်ချင်းမှာဖုံမှုတ်များခွန်းဝင်များထောင်းထောင်းထလာတယ်။စီဝိုင်းထဲမှာကပ္ပယချီတို့လူစုထိတ်လန့်စွာခုံပေါက်ထွက်ပြေးတယ်။လူရဲရများတန်တာတို့စီကိုလှမ်းကြည့်တော့သတို့ရဲမောင်နှမသုံးဦးမှာမတည့်ရက်လျက်ရှိပြီးကြိုးကလည်းပြင်းနေပြီ။ထိုစင်မှာခြေတန်တစ်ဖြောင်းဖြောင်းပြိတ္တာတစုတနကုတ်စီကန်ဆွဲပြီးတော့ပြဲဝင်လာတယ်ဟေးရက်စံလက်မြောင်းလိုက်စံပေါ်ဟဖြူပလေးရရှိနေပလိတ်တာတော့ဆရာကြီးတောင်းထွန်းကိုတနက်ဖြစ်ဝိုင်းချိန်ကြတယ်ပေါ်ဟဖြူမောင်မင်းဒီရွာဘက်ကိုရောက်နေတယ်လို့သတင်းပေးတွေကတဆင်သတင်းရပြီးကျွန်တော်ရက်စဝဲအုပ်ချင်းဆိုင်ကိုတိုင်လာဖားနာလူရဲ့အံ့ဩစွာပလေးရရှိကိုမေးလိုက်တယ်သူကဘသူလဲဘသူရမှာလဲမင်းပူပတ်မှာဖျားတက်မယ်ဆိုပြီးဖျားကရမဖွဲဆွဆောင်ထားတဲ့လူငွေကိုလစ်ပြေခဲ့တဲ့တကြုံပြန့်တမြပိုးဟဖြူဆိုတာသူပေါ့တကြုံကပြက်လာပြီးသူတော့ခေါင်းရောက်ဆောင်ပြီးတော့နေတကာလှဲ့ပြီးတော့လိမ့်လဲနေတယ်ဂူမချီယာခမီလိုလာဖာနာပလေးတွေမှာဥတောင်းထွန်းကိုလက်ထိတ်ခတ်ပြီးတော့ဆွဲခေါ်သွားတယ်သူရဲ့တပည့်ဖင်မဲပြော့ကြီးတင်းဆွေတို့ကြက်ပြောင်းငပြောင်းချောင်းတင်းထွက်ပြေးသွားကြပြီလူရဲ့မြတ်တနာကိုကြည့်တယ်ခွန်ညိုကခက်ပြပြချောက်လာပြီးတော့လူရဲ့လက်ကိုဆုပ်ကိုင်တယ်လူရဲ့မြတ်တနာကိုငိတ်ကြည့်ပြီးစွန်းနှင်းစွာနဲ့တတော်ဖဖခေါ်မိတယ်အမေညာတန်တာဖဖလေးပြုံးတယ်သို့တော်လဲသူမရဲ့မျက်ဝင်မှာမျက်ရည်တွေကချွန်းလဲနေတယ်သူမနဲ့ခက်လန်လန်ရှိခြုံကြီးရဲ့ဘေးမှာညာတန်တာရဲ့အကူနဲ့မတော်ကတိတ်ဆိတ်စွာစောင့်တယ်အမေမမများတန်တာကျွန်တော်ရဲ့အမေဆိုတာအဖဆက်ရဥဖိတ်အောင်ကပြောပြလို့သိပြီပြီညာတန်တာမျက်ရည်ရွှဲလင်းနဲ့ငေးကြည့်ပြီးတော့ခေါင်းသာညှိပြတယ်နှုတ်ဖြာတော့ဘာမှကိုမပြောဘူးအမေကိုကျွန်တော်အထင်လွဲပြီးပြစ်မှစကားမိတာတွေကိုကတော့ပြီးတော့တောင်းပန်ပါတယ်လူရဲ့ဥချကတော့တယ်ခွန်ညိုကလူရဲ့လူသမားကိုကြောင်ကြည့်နေဒီဝင်းကျင်မှာလူရဲတယောက်တည်းခုသာတွေ့ရတယ်လူရဲထိုင်ရမှထပြီး
ญาตนาโกญาเยชื่อไว้ตามญาลองโดนังเกซัจิเดน้องมาเลยตลอดคักไข่เปียวเดอเมจนอกโกมาท่าแก่บาเนเนาะหลุยะตรุตรุเปียวบีฉิโกฉิตะลั่นโตเซมาหวินจิมาคงเวมญากาตะตองถัดตวาบียางเวผิผิตัวจามาญาตนาโรมนมาเรมาตะเยยเยนึกวินเปี่ยวกวยตวาเดมีโกมยาเปลี่ยนล้วนตวาเดเฉิมมาญาตนาโรเยชิยอมมาเปี่ยวกวยตวาบีအကိုရဲ့ဘသူမှမရှိပါဘူးလာပါခွန်ညိုတို့ရွာကိုပြန်ရအောင်နော်မျက်ရည်ရွှဲလဲဖြစ်နေချာတော့ချေရသူလူရဲ့ကိုခွန်ညိုကဖိမတွေ့ခေါ်ပြီးရွာဘက်စစ်ကိုတရေရွေလှက်လာခဲ့လေးပါတော့တယ်ရှင်နာဆင်ပေးခဲ့ကြတဲ့မိတ်ဆွေများအားလုံးကိုအထူးကျေးဇူးတင်ပါတယ်ရှင်။တန်သေးတစားဆိုတဲ့ဇလံလေးကတော့ဒီမှာပဲပြီးဆုံးသွားခဲ့ပြီဖြစ်ပါတယ်။ဆက်လက်တင်ဆက်ပေးမယ့်ဇလံတလေးတွေကိုလည်းမိတ်ဆွေများဆက်လက်ဆောင်မြှောက်အပေးကြပါအောင်လို့ပြောရင်းနဲ့ပဲနှုတ်ဆက်လိုက်ပါတယ်ရှင်။